అసెంబ్లీ దాకా పదవి నుంచి అసెంబ్లీ దాకా ఆయన ప్రస్థానం చేసినటువంటి సేవ పేదరికంలో ఉండి వారి కుటుంబంతో సహా సమేతంగా వాళ్ళ తాతగారైనటువంటి వారి నాన్నమైనటువంటి నందుబాయి, వారి సతీమణి తిరుమలబాయి, వారి తల్లిగారైనటువంటి భీమరావు గారు, వారి గౌరవనీయులైనటువంటి తల్లిగారైనటువంటి విద్యాబాయి గారు, వారి కుమారులు తనీష్ పటేల్ రాజ్కోండ్ గారు, నితీష్ పటేల్ రాజ్కోండ్ గారు, వారు ఈ వేదిక మీదకి వస్తున్నారు. వారికి సాధారణంగా ఆహ్వానిస్తున్నాం. వారు వేదిక మీదకి రావాల్సిందిగా ప్రత్యేకంగా ఆహ్వానిస్తున్నాం. ఒక్కసారి వెడుమ బొచ్చు పటేల్ గారికి ఈరోజు కార్యక్రమ దార్శనికుడు, ఈరోజు మన మార్పు స్వాప్నికుడు, అందరూ చప్పట్లు లేచి చప్పట్లు కొట్టాల్సిందిగా విజ్ఞప్తి చేస్తున్నాం. వెడుమ బొచ్చు పటేల్ గారికి అందరూ కూడా సాధారణంగా ఆహ్వానిస్తూ ఆయన ఈరోజు మన నియోజకవర్గానికి అత్యంత పేదవాడైనటువంటి వెడుమ బొచ్చు పటేల్ గారు పేదరికంలో పుట్టి అలుపెరుగని ఉద్యమాలు చేసి ప్రజల మన్ననలు పొంది ప్రజల కోసమే తన జీవితాన్ని అంకితం చేసినటువంటి వెడుమ బొచ్చు పటేల్ కుటుంబ సభ్యులందరికీ పేరు పేరున మరొక్కసారి ధన్యవాదాలు తెలియజేస్తూ మనం వారిని సాధారణంగా ఆహ్వానిద్దాం. వారి కుటుంబ నేపథ్యం, వారి జీవితం ఈరోజు సమాజానికి, తెలంగాణ ప్రజలకి ఈరోజు ఆదర్శం. ఎక్కడ చూసినా ఆయన జీవితం తుడుకులతోనే ప్రారంభమైంది. అందరూ ఎదగాలి, అందరూ కలలు కన్నటువంటి కలలు సాకారం కావాలి, అందరు ఎదుగుదలే మా ఎదుగుదల అని చెప్పేసి తను ఈ వ్యక్తిత్వ వికాస కార్యక్రమాన్ని ఈరోజు రూపొందించుకోవడం జరిగింది. ఆయన నిస్వార్థంగా ప్రజాసేవే కర్తవ్యంగా నియోజకవర్గ స్వాప్నికుడు, నియోజకవర్గ అభివృద్ధి నీ కలలు కనేటటువంటి ఒక స్వాప్నికుడు మన ముందు విచ్చేసినారు. సుదూర ప్రాంతం నుంచి ఒక వ్యక్తిత్వ నిపుణుడిని మన దగ్గర మన నియోజకవర్గంలో ఎన్నడూ లేని విధంగా కానీ విని ఎరగని రీతిలో యువకులకు, విద్యార్థులకు, మేధావులకు, కార్మికులకు, కర్షకులకు, అన్ని వర్గాల ప్రజలకు దిశానిర్దేశం చేసేటటువంటి ఒక మంచి ఉపన్యాసకుడిని పిలవాలనేటటువంటి ఆయన కళ తపన ఈరోజు నెరవేరబోతుంది. ఆయన బ్రదర్ సఫీ గారు, ఆయన వ్యక్తిత్వ నిపుణులు, ఆయన ఉపన్యాసాలు విని అనేక మంది యువకులు, అనేక మంది విద్యార్థులు, అనేక మంది అభాగ్యులు, నిరుద్యోగులు, నిరాశ నిస్పృహకులు అనేటువంటి వాళ్ళు ఉన్నతంగా ఎదిగి ఈరోజు వాళ్ళ జీవితాలను ఈరోజు బాగు చేసుకున్నటువంటి పరిస్థితిని మనం రాష్ట్రంలో, దేశంలో, ప్రపంచంలో చూస్తూ ఉన్నాం. ఆయన ఉపన్యాసాలు ఈ దేశంలోనే, ఈ రాష్ట్రంలోనే కాదు, దేశంలోనే కాదు, ప్రపంచవ్యాప్తంగా ఉన్నతంగా ఉండేటటువంటి ఉపన్యాసకుడిని ఈ ఆదివాసీ ప్రాంతానికి, ఈ గిరిజన ప్రాంతానికి తీసుకురావడం అనేటటువంటిది అది ఎవరి తరం కాదు, కేవలం మన శాసనసభ్యులు, మన నియోజకవర్గ అభివృద్ధి ప్రదాత వెడుమ బొచ్చు పటేల్ ఎమ్మెల్యే గారితోనే సాధ్యమైంది. వారికి మరొక్కసారి ప్రత్యేకమైనటువంటి చెప్పడం ద్వారా వారికి స్వాగతం పలుకుదాం. వారి ఆశయం ఒకటే, వాళ్ళ కోరిక ఒకటే. వారు ఈ నియోజకవర్గంలో ఉన్నటువంటి నా ప్రజలు, నా యువకులు ఈరోజు అనేక మంది వ్యసనాలకు బానిసవుతున్నారు, అనేక మంది నిరాశ నిస్పృహల్లోనై వారి జీవితాలని నాశనం చేసుకుంటున్నారు. ఈ ఉపన్యాసం ద్వారా ఈ బ్రదర్ షఫీ గారు ఈరోజు
ఈ ఉపన్యాసం ద్వారా కొద్ది మందిలో మార్పు వచ్చినా నేను సంతోషిస్తాను అని చెప్పేసి ఈ మహత్తర కార్యక్రమాన్ని తీసుకున్నటువంటి వేణు బొచ్చు పటేల్ గారికి మనం రుణపడి ఉంటాం. ఈ నియోజకవర్గ ప్రజల తరపున వారికి ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేద్దాం. నేను పేదరికంలో ఉన్నాను, నేనే ఎందుకు ఎదగాలి, నా స్థాయిలో అందరూ నా దారిలో అందరూ రావాలి అని చెప్పేసి ఒక మహోన్నతమైనటువంటి నిర్ణయం తీసుకున్నటువంటి ఎమ్మెల్యే గారికి ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేద్దాం. స్టేటస్ స్టేటస్ గ్రూప్స్ నా మా గ్రూప్స్ నా సమితి కాంగ్రెస్ గ్రూప్ సమితి జనరల్ గ్రూప్ ఆయన జీవితం ఆదర్శం, కాదు నేను ఆయన మార్గం ఆదర్శం, ఆయన ప్రయత్నం ఆదర్శం, ఆయన కృషి ఆదర్శం. నేడు ఆయన మన ముందు, మన కళ్ళ ముందు ఆయన జీవితం తెరిచిన పుస్తకం లాంటిది. ఎన్ని కష్టాలు ఎదుర్కొన్నాడో, ఎన్ని అడ్డంకులు ఎదుర్కొన్నాడో, ఎన్ని సమస్యలు ఎదుర్కొన్నాడో, కానీ ఈరోజు చరిత్రలో రాష్ట్రంలోనే కాదు దేశంలోనే ఒక ఆదర్శ ఎమ్మెల్యేగా నిలిచినటువంటి మన ఎమ్మెల్యే వేణు బొచ్చు పటేల్ గారు ఈ కార్యక్రమాన్ని నిర్వహించడం అనేటటువంటిది మనందరికీ సంతోషం. అందరూ ఈ కార్యక్రమాన్ని బ్రదర్ సఫీ గారి గురించి అందరూ వినే ఉంటారు. ఆయన ఉపన్యాసాల ద్వారా చాలా మంది చాలా రకాలుగా ఆయన చేసినటువంటి ప్రసంగాలు విని ఉత్తేజితులై వాళ్ళ జీవితాలను చక్కదిద్దుకున్నటువంటి పరిస్థితిని మనం చూస్తూ ఉన్నాం. ఈరోజు సామాజిక మాధ్యమాల్లో వారు చేసినటువంటి ప్రసంగాలు చాలా మంది కూడా ఇక్కడ ఉన్నటువంటి చదువుకున్నటువంటి వాళ్ళు విని ఉన్నారు. ఇప్పుడు ఆయన ఎక్కడో సుదూర ప్రాంతం కాదు, ఆయన ఇక్కడికి తీసుకురావడానికి వ్యయ ప్రయాసాల కూర్చి ఆయనకి మన ప్రాంతంలో ఆయన రావడానికి సమయం దొరకడమే చాలా కష్టం. అలాంటి సమయాన్ని కేటాయించడానికి ప్రయత్నం చేసి మన దగ్గరికి ఒక వ్యక్తిత్వ నిర్మాణం విజయానికి సోపానం అనేటటువంటి అంశం పైన ఇక్కడికి రప్పించడం అనేటటువంటిది చాలా గొప్ప విషయం. వారు కూడా కొద్ది క్షణాల్లో మన ముందుకు రాబోతున్నారు. వారిని తీసుకురావడానికి మన వాలంటీర్స్ అందరూ సిద్ధంగా ఉండాల్సిందిగా కోరుతున్నాను. సునీల్ భాయ్, ఇంకా కొద్ది నిమిషాల్లో మనం ఎదురు చూస్తున్నటువంటి వారి ఉపన్యాసం కోసం ఎదురు చూస్తున్నటువంటి వ్యక్తిత్వ నిర్మాణ ఉపన్యాసకులు బ్రదర్ సఫీ గారు ఇంకా 5 నిమిషాల్లో మన దగ్గరికి రాబోతున్నారు. మన కోసం సుదూర ప్రాంతాల నుంచి ఇక్కడికి బ్రదర్ షఫీ గారు వస్తున్నారు. వారిని ఆహ్వానించడానికి వాలంటీర్స్ అందరూ కూడా సిద్ధంగా ఉండాల్సిందిగా కోరుతున్నాను. వెడ్మ ఫౌండేషన్ ప్రారంభోత్సవం సందర్భంగా ఈ కార్యక్రమానికి
ఎటు పయనించాలో మార్గాన్ని సూచించే దిక్సూచి అతను. బ్రదర్ షఫీ గారిని యువతకు సాధారణంగా ఆహ్వానిద్దాం. వారిని ఆహ్వానించడానికి వాలంటీర్స్ వెళ్ళాల్సిందిగా కోరుతున్నాను. సాధించాలనే వారి కోరికలను నెరవేర్చే చక్కటి మోటివేషనల్ క్లాసెస్ ఆయన. యువత సమస్యల అంధకారాన్ని భారతీయులే ఉదయ భానుడు మోటివేషనల్ స్పీచెస్ యువతలో ఉత్సాహాన్ని నింపిన వ్యక్తి ఆయన. 16 సంవత్సరాలుగా ఎన్నో విద్యా సంస్థలు పరిచయం చేసి అవస్థలో ఉన్న యువతను మేల్కొల్పి సమస్యలపై సమరభేరిని గురించి మధుర విజయాలను ఎలా సాధించాలో తెలియజేసే వ్యక్తి బ్రదర్ షఫీ. షఫీ గారిని సాధారణంగా ఆహ్వానిస్తున్నాం. ఈ కార్యక్రమానికి కర్త కర్మ క్రియ అయినటువంటి గౌరవనీయులు వెడమ కొంచె పటేల్ గారు, ఎమ్మెల్యే గారు, వెడమ ఫౌండేషన్ చైర్మన్ గారు ఈ బ్రదర్ షఫీ గారిని సాధారణంగా ఆహ్వానిస్తున్నారు. వారికి ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేద్దాం. వారు సాధారణంగా వేదిక మీద రావాల్సిందిగా ఆహ్వానిస్తున్నాం. బ్రదర్ షఫీ గారు ఎమ్మెల్యే గారి కుటుంబ సభ్యులని వారు కలుస్తున్నారు. భారత ప్రాంతానికి ఆదర్శం ప్రేమ బొచ్చు పటేల్ గారి సన్న తల్లిదండ్రులు, తాతగారు, వారి కుటుంబాన్ని ఈరోజు వారు కలుస్తున్నారు. ఈరోజు అందరికీ ఆదర్శం వారి కుటుంబం. ఈరోజు పేదరికంలో పుట్టి అనేక ఒత్తిడులు ఎదుర్కొని ఈరోజు ఇంత కార్యక్రమాన్ని ఇక్కడ నిర్వహణకు కోరుతున్నటువంటి బొజ్జు పటేల్ గారు, వారి కుటుంబ సభ్యులతో ఈరోజు షఫీ గారు కూర్చున్నారు. వారికి ప్రత్యేకమైనటువంటి ఒక్కసారి నిలబడి ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేయడం తప్పనిసరి ద్వారా షఫీ గారికి ఒకసారి బొజ్జు పటేల్ గారికి ఆదర్శంగా ఆహ్వానిస్తాం. ఇప్పుడు బ్రదర్ షఫీ గారు వ్యక్తిత్వ నిపుణులు గౌరవనీయులు వెడ్మ ఫౌండేషన్ చైర్మన్ గౌరవనీయులు వెడ్మ బొజ్జు పటేల్ గారు వేదిక మీదకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. వారి సతీమణి దుర్పదబాయి గారు, వారి తాతగారైనటువంటి బొజ్జు గారు, వారి నానమ్మ గారైనటువంటి లక్ష్మీబాయి, వెడుమ బొజ్జు పటేల్ గారి తండ్రి గారైనటువంటి భీమరావు గారు, వెడుమ బొజ్జు పటేల్ గారి తల్లి గారైనటువంటి గిరిజబాయి గారు, వెడుమ బొజ్జు పటేల్ గారు కుమారుడు ఇద్దరు కూడా తనీష్ పటేల్ రాజ్గౌండ్, నితీష్ పటేల్ రాజ్గౌండ్ ఈ రోజు వారు వేదిక మీద ఉన్నారు. వారికి ఒక్కసారి చెప్పండి ద్వారా ఆహ్వానిద్దాం. ఈ కార్యక్రమానికి మనం సుదూర ప్రాంతం నుంచి ఎంతో ఆశతో నెల రోజుల నుంచి మనం ఎదురు చూస్తున్నటువంటి వ్యక్తిత్వ వికాస నిపుణులు ఎన్నో ప్రాంతాల్లో ఆయన ఉపన్యాసాల ద్వారా అలరింపజేసి ఎన్నో జీవితాలకి మార్పునిచ్చినటువంటి బ్రదర్ షఫీ గారు వేదిక మీదకి రావాల్సిందిగా సాధారణంగా ఆహ్వానిస్తున్నారు. వారికి ఒక్కసారి
చప్పట్ల ద్వారా ఆహ్వానిద్దాం. అందరిని కాల్ చేయవు, మొత్తం లైవ్ నడుస్తుంది కదా. గౌరవనీయులు బ్రదర్ శెట్టి గారు వేదిక మీదికి రావాల్సిందిగా సాధారణంగా ఆహ్వానిద్దాం. ఈరోజు జరుగుతున్నటువంటి ఈ కార్యక్రమం ఎందరో జీవితాలలో వెలుగు నింపుతుందని చెప్పేసి ఆశిద్దాం. ఈ ఏజెన్సీ ప్రాంతంలో నిరాశ నిస్పృహలకు గురవుతూ అనేక మంది ఈరోజు చాలా మంది బాధపడుతూ ఉన్నారు. వారిని ఉత్తేజపరిచే విధంగా తన ఉపన్యాసం ఉంటుందని చెప్పేసి భావించి చాలా ఎదురు చూస్తున్నటువంటి మీ అందరికీ కూడా పేరు పేరున ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేస్తున్నాను. ఇప్పుడు బ్రదర్ షఫీ గారికి సాధారణంగా సన్మాన కార్యక్రమం జరుగుతూ ఉంది. ఎమ్మెల్యే గారు వెడుమ బొజ్జు పటేల్ గారు వారు సాల్వతో సత్కరిస్తున్నారు. వారికి ప్రత్యేకమైనటువంటి ధన్యవాదాలు. ఈ కార్యక్రమాన్ని ప్రారంభిద్దాం. దయచేసి వాలంటీర్స్ అందరూ కూడా ఎక్కడి వాళ్ళు అక్కడ అందరూ నిశ్శబ్దంగా ఉండే విధంగా మీరంతా కూడా పూనుకోవాల్సిందిగా విజ్ఞప్తి చేస్తున్నాం. బ్యాడ్జీ కార్యక్రమాన్ని మన దయచేసి వాలంటీర్స్ అందరు ఇక్కడ ఉండొద్దు, ఎవరి పనులలో వాళ్ళు ఉండాల్సిందిగా కోరుతున్నాం. ప్లీజ్, ఇక్కడ వైర్లు ఉన్నాయి, వెనక్కి వైపు వెళ్ళాలా. వాళ్ళు అక్కడ ఎవరికైనా పిల్లలకి, విద్యార్థులకి, యువకులకు, వచ్చినటువంటి పుర ప్రముఖులకి సేవ చేయాల్సిందిగా విజ్ఞప్తి చేస్తున్నాను. కార్యక్రమాన్ని మనం ప్రారంభిద్దాం. ఇప్పుడు మీ అందరికీ మనందరికీ తెలుసు ఇక్కడ ఏం జరుగుతుందో తెలుసు. ఈరోజు భవిష్యత్ అంతా మనందరిది. భవిష్యత్తు నిర్మాణంలో భవిష్యత్తును కలలు వెంటూ మన జీవితాలను మార్చడానికి మనం ఎంతో ప్రయత్నం చేస్తూ ఉంటాం. ఆ ప్రయత్నంలో భాగంగా మన జీవితానికి ఈ కార్యక్రమం తప్పకుండా ఉపయోగపడుతుందని చెప్పేసి నేను కోరుతున్నాను. ఈ ప్రయత్నాన్ని కొనసాగిస్తూ మొట్టమొదటిసారిగా మన చరిత్రలోనే రాజకీయ నాయకులు కానీ ఎవరైనా కానీ ఇలాంటి కార్యక్రమం ఈ ప్రాంతంలో ఎప్పుడూ జరగలేదు. ఇలాంటి ఉపన్యాస కార్యక్రమం, ఇలాంటి ప్రత్యేకమైనటువంటి కార్యక్రమం ఎప్పుడు చూడలేదు. ఈ కార్యక్రమానికి విచ్చేసినటువంటి గౌరవ ఎమ్మెల్యే గారికి, గౌరవ బ్రదర్ షఫీ గారిని ప్రత్యేకంగా అభినందిస్తూ, ఎమ్మెల్యే గారు వెడుమ బొజ్జు పటేల్ గారి జీవన ప్రస్థానం అంతా మీ అందరికీ తెలుసు. ఒక పేదరికంలో పుట్టి అట్టడుగు స్థాయి నుంచి, ఊరి గుడిసె నుంచి ఆయన జీవితం, ఆయన ప్రస్థానం మనందరికీ తెలుసు. అడవి బిడ్డ నుంచి అసెంబ్లీ దాకా ఆయన ప్రస్థానం, అడవి బిడ్డ నుంచి ఆదిలాబాద్ జిల్లా నుంచి అమెరికా దాకా ఆయన ప్రస్థానం. ఆయన మనకి ఒక ఆదర్శం. ఆయన ఆదర్శాన్ని తీసుకొని అనేక మంది ఉద్యోగాల్లో కానీ అనేక రంగాలలో కానీ ముందుకు పోవాల్సినటువంటి బాధ్యత, కర్తవ్యం మనందరిపైన ఉంది. ఈ కార్యక్రమానికి పూనుకున్నటువంటి వెడుమ ఫౌండేషన్ ఏర్పాటు చేసి ఒక లక్ష్యంతో ముందుకెళ్తానని చెప్పేసి భావించినటువంటి వెడుమ బొజ్జు పటేల్ గారి కుటుంబ సభ్యులతో, వారి స్వహస్తాలతో ఈరోజు జ్యోతి ప్రజ్వలన చేసి ఈ కార్యక్రమాన్ని మనం ప్రారంభిద్దాం. బ్రదర్ షఫీ గారు, వెడుమ బొజ్జు పటేల్ గారు, వారి కుటుంబ సభ్యులు జ్యోతి ప్రజ్వలనకు రావాల్సిందిగా మనసారి కోరుతున్నాను.
కార్యక్రమాన్ని మనం ప్రారంభించుకుందాం. దయచేసి వాలంటీర్స్ చేయాల్సిందిగా విజ్ఞప్తి చేస్తున్నాను. ఈ కుర్చీలు తీయడానికి ముందుకు రావాల్సిందిగా కోరుతున్నాను. వాలంటీర్స్ ఈ కుర్చీలు తీయడానికి ముందుకు రావాల్సిందిగా వాలంటీర్స్ ని కోరుతున్నాం. అర్థమవుతానేమన్నా సైడ్ రాదు కదా, సైడ్ మన లైటింగ్ పెట్టాలి. అటొక లైటింగ్ కార్యక్రమాన్ని దయచేసి వెనుక ఉన్నటువంటి వాళ్ళందరూ కూడా ఇటువైపు రాకుండా మీరందరూ కుర్చీలలో కూర్చోవలసిందిగా విజ్ఞప్తి చేస్తున్నాం. కార్యక్రమం ప్రారంభం జరుగుతుంది. మనం ఎదురు చూస్తున్నటువంటి దయచేసి ఇటువైపు ఉన్నటువంటి వాళ్ళెవ్వరు కూడా ఇక్కడ నిల్చోకుండా దయచేసి కుర్చీల వైపు వెళ్లాల్సిందిగా విజ్ఞప్తి చేస్తున్నాం. వినడానికి విచ్చేసినటువంటి ఈ ప్రాంత ప్రజలందరికీ, యువకులకు, విద్యార్థులకు, మేధావులకు, కార్మికులకు, కర్షకులకు అందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేస్తాం. మీకు అందరికీ తెలుసు, ఇప్పుడు మనకు ఆడియోలో వినిపిస్తున్నటువంటి విషయాలు ఈ ప్రాంతంలో ఉద్యమాల నుంచి ఒక ఉన్నత స్థాయి దాకా, అడవి నుంచి అసెంబ్లీ దాకా ఆయన ప్రస్థానం మా అందరికీ తెలిసిన పుస్తకమే. ఈ కార్యక్రమం ఒక ఉన్నతమైనటువంటి లక్ష్యంతో వెడుమ ఫౌండేషన్ అనేటటువంటి ఒక ఫౌండేషన్ స్థాపించి మహోన్నతమైనటువంటి కార్యక్రమాలు తీసుకుందామనేటటువంటి ఉన్నత ఆలోచనతో ఈరోజు ఈ కార్యక్రమాన్ని తీసుకోవడం జరిగింది. మీ అందరికీ తెలుసు, కార్యక్రమం ఒక 2 నిమిషాల్లో ఈరోజు మనం ఆశిస్తున్నటువంటి ఉపన్యాసాలు వ్యక్తిత్వ వికాసం, మన జీవితాల్లో ఏ రకమైనటువంటి మార్పులు జరగాలి, యువకులందరూ ఏ రకంగా ఉండాలి, దిశానిర్దేశం చేయడానికి కోసం విచ్చేసినటువంటి బ్రదర్ సబి గారికి మరొకసారి చప్పట్ల ద్వారా మనం ఆహ్వానిద్దాం. వారు ఈ కార్యక్రమాన్ని ప్రారంభిస్తున్నారు. వారికి మన ప్రాంత తరపు నుంచి, ఈ ఆదివాసీ గడ్డ నుంచి మనమందరం కూడా వారికి ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేద్దాం. ఇక్కడ జియో అంటే వెళ్ళాడు. ఎంఏ, బిఎడ్, ఎల్ఎల్బి చదువుకున్నాడు. చదువుకునే రోజుల్లోనే విద్యార్థి ఉద్యమాల్లోనూ పాల్గొన్నారు. జిల్లాలోని విద్యార్థి ఉద్యమాల్లో పాల్గొన్నారు. జిల్లాలోని ఆదివాసీ యువతను సమీకరించి హక్కుల ఉద్యమాలను ఉధృతం చేశాడు. జిల్లాలో జరిగిన ఆదివాసీ ఉద్యమాల్లో కీలక పాత్ర పోషించాడు. అడుగడుగున పోలీసు కేసులను ఉన్నాడు. ఈ తరుణంలోనే ఐటీడీఏలో
హాయ్, హలో, ఎలా ఉన్నారు? సూపర్, హ్యాపీ, చాలా హ్యాపీగా ఉంది ఎనర్జీని చూస్తుంటే. ఎంతమంది ఇక్కడ ఉన్న వాళ్ళు స్టూడెంట్స్ ఉన్నారు? స్టూడెంట్స్, ఓ వావ్, నైస్. నేను కూడా స్టూడెంట్ని, ఎప్పుడు నేర్చుకుంటూనే ఉండాలి. ఈరోజు తప్పకుండా మీ నుంచి ఏదో నేర్చుకునే వెళ్దాం అనుకున్నా వచ్చాను ఇక్కడికి. ఓకే, ఆర్ యు రెడీ? వావ్, నైస్. సో వెడ్మా ఫౌండేషన్ వారు ఆర్గనైజ్ చేసినటువంటి ద గ్రేట్ సెషన్ కి మీ అందరినీ కూడా సాధారణంగా ఆహ్వానిస్తున్నాను. అయితే ఈరోజు ఇక్కడ నేను ఎందుకు వచ్చాను అంటే ఒక అద్భుతమైన మోటివేషన్ మీకు ఇవ్వడం కోసం వచ్చాను. ఒక అద్భుతమైన మోటివేషన్. ఎస్ ఆర్ నో? నో నో, నేను మోటివేషన్ కోసం రాలేదు. బహుశా మీరు ఇతను మోటివేషన్ స్పీకర్ కాబట్టి ఇతను మమ్మల్ని మోటివేట్ చేస్తాడు, మేము మోటివేట్ అవ్వాలని ఆలోచనతో కూర్చున్నారేమో అని ముందే క్లారిటీ ఇచ్చేసారు. మోటివేషన్ సెషన్ కాదు, ఓకేనా? మరేంటి మోటివేషన్ కాకపోతే మరేంటంటే ఇక్కడ నేను ఒక అద్భుతమైన స్పీచ్ ఇవ్వడం కోసం వచ్చాను. ప్రసంగం మీరు వింటారు. ఎస్ ఆర్ నో? నో, స్పీచ్ కూడా కాదు, మోటివేషన్ కాదు, స్పీచ్ కాదు. మరి ఎందుకు వచ్చాను సార్? ఎందుకు వచ్చి ఉంటారు? నేను ఎందుకు వచ్చానంటే పుట్టూరు ప్రజలతో స్టూడెంట్స్ ముచ్చట్లు పెడదామని వచ్చాను. అయ్యో ఎంత బాగుంది చూడండి, ఈ ఎనర్జీ ముచ్చట్లలోనే ఉంటుంది. అవునా లేదా? మోటివేషన్ ఏముంది, అవుతూనే ఉంటుంది. ప్రసంగాలు ఇస్తూనే ఉంటారు, ముచ్చట్లు దొరకవు కదా. అవునా కదా? ఎస్. సో అసలు మాట చెప్పండి, స్పీచ్ కి ముచ్చట్లు పెట్టుకోవడానికి డిఫరెన్స్ ఏంటి? స్పీచ్ అయితే నేను ప్రసంగిస్తూ ఉంటాను, మీరు వింటూ నిద్రపోవాలి. అది ముచ్చట్లు పెట్టాలంటే నేను మాట్లాడతాను, మీరు మాట్లాడాలి. నిద్ర వస్తుందా? రాదు. ఇప్పుడు స్పీచ్ వినాలనుకోండి, ఎంతసేపు చదవగలుగుతాం? హాఫ్ అన్ అవర్, 40 minutes. రాత్రి అయినా నైట్ అలసిపోము, బోరు కొట్టదు, నిద్ర రాదు. సో మరి ఇదే ఎనర్జీ లాస్ట్ వరకు కూడా మెయింటైన్ చేయాలి. చేస్తారా? లాస్ట్ లో ఉన్న వాళ్ళు చేస్తారా? నా ఆడియో క్లియర్ గా ఉందా? చాలా బాగుందా? ఇప్పుడు వినిపిస్తుందా? వెరీ గుడ్. చూడండి, ఈరోజు ఒక టాపిక్ మీద అడ్వర్టైజ్మెంట్ జరిగింది. ఏంటది? వ్యక్తిత్వ నిర్మాణం విజయానికి సోపానం. అంటే ఏంటంటే షేపింగ్ పర్సనాలిటీ ఫర్ సక్సెస్. సక్సెస్ అవ్వాలంటే మన పర్సనాలిటీని షేప్ చేసుకోవాలి. మన పర్సనాలిటీని అంటే మన వ్యక్తిత్వాన్ని నిర్మించుకోవాలి, బిల్డ్ చేసుకోవాలి, షేప్ చేసుకోవాలి. అయితే ఇక్కడ మనం తెలుసుకోవాల్సిన విషయం ఏంటంటే అసలు సక్సెస్ అంటే ఏంటి, పర్సనాలిటీ అంటే ఏంటి, ఈ రెండింటి గురించి తెలుసుకోవాలి. ఎస్ ఆర్ నో? అవునా? ఇవి మనకు తెలిసినవా తెలియనివా? తెలిసినవేనా? ఎస్. తెలిసిన టాపిక్ మీద అయితే మాట్లాడుకోవచ్చు, తెలియదైతే వినాల్సి వస్తుంది. కాబట్టి తెలిసిన టాపిక్ పెట్టేస్తాం ఈరోజు, మాట్లాడుకోవచ్చు. కాబట్టి సో చూడండి, ఫస్ట్ సక్సెస్ అవ్వాలనుకుంటే పర్సనాలిటీని షేప్ చేసుకోవాలి, వ్యక్తిత్వాన్ని నిర్మించుకోవాలి. సక్సెస్ అవ్వాలి అనుకోవట్లేదు అనుకోండి, అప్పుడు ఏం చేయాల్సిన అవసరం లేదు, హ్యాపీగా పడుకోవచ్చు. సక్సెస్ అవ్వాలనుకుంటేనే కదా ఏదైనా. ఎస్ ఆర్ నో? సో ఇక్కడ మనకు తెలియాల్సిన విషయం ఏంటంటే ఇంతకీ సక్సెస్ అంటే ఏంటి? వాట్ ఈస్ సక్సెస్? దేన్ని సక్సెస్ అంటారు? వాట్ ఈస్ సక్సెస్ అంటే ఏం చెప్తారు? సక్సెస్ అంటే నాకు తెలుసు సార్, నేను చెప్తానని చేయలేకపోతే. సక్సెస్ అంటే ఏంటో నాకు తెలుసు, నేను చెబుతాను అనేవారు. తెలిసిన టాపిక్ అన్నారు ఎప్పటిదాకా. మరి సక్సెస్ అంటే తెలీదా? ఎంతమందికి తెలుసు?
ఓ పని చేద్దామా, ఎవరికి తెలుసు అడుగుదాం. మైక్ ఇవ్వండి సార్ నాకు ఒకటి. హెడ్ మైక్ ఉందా? హెడ్ మైక్ ఇవ్వండి ఒకటి. ఇట్స్ రెడీ. మౌత్ పీస్. థ్యాంక్ యూ. అయ్యో, ఎవరు చెప్తారు సక్సెస్ అంటే? ఎస్, వాట్ ఈస్ సక్సెస్? గోల్ని రీచ్ చేయాలి. గోల్ని రీచ్ చేస్తే సక్సెస్. క్లాస్ కొట్టొచ్చు కదా? ఎస్ ఆర్ నో? నైస్. వాట్ ఈస్ సక్సెస్ అంటే మీరేం చెప్పు. కమ్ ఆన్, సక్సెస్ అంటే ఏంటి మీరు అనుకుంటుంది చెప్పండి త్వరగా. వాట్ ఈస్ సక్సెస్ మీకు అనిపించింది చెప్పండి. సక్సెస్ అంటే వాట్ ఈస్ సక్సెస్? వాట్ ఈస్ సక్సెస్? మనం అనుకున్నది సాధించడం. మనం సాధించడం సక్సెస్. ఎస్ ఆర్ నో? చెప్పండి, మీరు రిపీట్ చెప్పండి. మనం అనుకున్నది సాధించడం. yes yes what is success అంటే మీరు ఏమంటారు? ఒకటే డెఫినేషన్ ఉండదు కదా, చాలా డెఫినేషన్స్ ఉంటాయి కదా, మీరే ఉంటారు. what is success? లైఫ్ లో విన్ అవ్వాలి, హ్యాపీగా ఉండాలి, అన్ని బ్యాలెన్స్ చేసుకోవాలి. లైఫ్ లో విన్ అవ్వాలి, లైఫ్ లో అన్ని బ్యాలెన్స్ చేసుకుంటూ వెళ్ళాలి, హ్యాపీగా ఉండాలి. ఎస్ ఆర్ నో? ఇక్కడ ఏం చెప్తారు? నన్నైతే అడగొద్దని ఎంతమంది అనుకున్నారు? ఏమంటారు సార్? వాట్ ఈస్ సక్సెస్? మనం అనుకున్న దాన్ని సాధించినప్పుడే సక్సెస్ఫుల్ అవుతాం. ఎస్, మనం అనుకున్న సాధించినప్పుడే సక్సెస్ అంటాం. ఏం చెప్తారు? వాట్ ఈస్ సక్సెస్? గుడ్. మనం అనుకున్నది సాధించి మనం గెలిచినప్పుడే దాన్ని సక్సెస్. మనం అనుకున్నది సాధించి గెలిచినప్పుడు దాన్ని సక్సెస్ అంటాం. వెరీ గుడ్. ఎంత అద్భుతంగా ఆన్సర్ చేస్తున్నారు సార్. నైస్. ఎస్ సార్, వాట్ ఈస్ సక్సెస్? సక్సెస్ అంటే ఓడిపోవడం సార్. ఓడిపోయి గెలవడమే అది సక్సెస్. సక్సెస్ అంటే ఓడిపోవడం, ఓడిపోయిన తర్వాత గెలవడమే సక్సెస్. ఎస్, నైస్. అయితే సక్సెస్ అంటే ఏంటో నేను చెప్తాను, అవునా కదా మీరు చెప్పండి. అవునా కాదా అనేది మీరు చెప్పండి. సక్సెస్ అంటే ఏంటి అంటే ఫైనాన్షియల్ ఫ్రీడమ్ వచ్చే విధంగా ఉన్నత స్థాయిలో డబ్బు సంపాదించడమే సక్సెస్. ఎస్ ఆర్ నో? నో. ఏంటి సక్సెస్ అంటే? మరి చాలా గొప్ప పేరు సంపాదించడం సక్సెస్. ఎస్ ఆర్ నో? నో. సక్సెస్ అంటే సింపుల్ గా చెప్పాలంటే మీ సిగ్నేచర్ ని ఆటోగ్రాఫ్ లో మార్చుకోవడమే సక్సెస్. yes or no? No. No. ఇలా చాలా సార్లు కన్ఫ్యూజ్ అవుతా ఉంటాం. ఇది సక్సెస్ అంటే అదని, అది ఇది కాదండి, ఒకే డెఫినెట్. ఆల్రెడీ మీరు చెప్పారు, అదే సక్సెస్ అంటే అనుకున్నది సాధించడమే సక్సెస్. గోల్ ని రీచ్ అవ్వడమే సక్సెస్. టార్గెట్ ని హిట్ చేయడమే సక్సెస్. ఎస్ ఆర్ నో? చెప్పండి. అనుకున్నది సాధించాలంటే ఏముండాలి? ఏముండాలి? అనుకుని ఉండాలి. అనుకున్నది సాధించాలంటే అనుకుని ఉండాలి. గోల్ రీచ్ అవ్వాలంటే మీకు గోల్ ఉండాలి. గోల్ ఉండాలి. ఈ ప్రపంచంలో 99% ప్రజలకు లేనిది ఏంటంటే వాళ్ళ దగ్గర నాలెడ్జ్ ఉంది, వాళ్ళ దగ్గర స్కిల్స్ ఉన్నాయి, వాళ్ళ దగ్గర కేపబిలిటీ ఉంది, వాళ్ళ ఇంటెలెక్చువాలిటీ ఉంది. లేదంటే గోల్ లేదు. ఏదో చేద్దాం అనుకున్నారు, ఏం చేయాలో క్లారిటీ లేదు. ఏం చేయాలో క్లారిటీ లేదు. గోల్ ఉండాలి, టార్గెట్ అనేది లక్ష్యం స్పష్టంగా ఉండాలి. ఉదాహరణ చూడండి, ఇక్కడ మీకు ఒక వ్యక్తుల గురించి చెప్తాను, చాలా క్లియర్ గా. ఇద్దరు వ్యక్తులు ఉన్నారు ఇక్కడ. మొదటి వ్యక్తి ఏం చేస్తాడంటే బాల్ తీసుకున్నాడు. ఎదురుగా ఒక గోడ ఉందనుకోండి, బాల్ తీసుకుని ఎదురుగా ఉన్న గోడ మీద ఇసిరి కొట్టాడు. ఆ బాల్ వెళ్ళి ఆ గోడ మీద ఎక్కడో ఒక దగ్గర తగిలింది. ఎక్కడైతే తగిలిందో అక్కడికి వెళ్ళి దాని చుట్టూ సైకిల్ గీశాడు. అంటున్నాడు, చూసారా ఎలా కుట్టారో చూసారా అంటున్నాడు. రెండో వ్యక్తి ఏం చేశాడంటే ముందే గోడ దగ్గరికి వెళ్ళాడు, సర్కిల్ గీశాడు, దూరంగా వచ్చాడు, బాల్ తీసుకున్నాడు, గురి చూసి కొట్టాడు. ఎగ్జాక్ట్లీ సర్కిల్ మధ్యలో తగిలింది.
అతను అంటున్నాడు, చూసారా ఎలా కొట్టానో చూసారా అంటున్నాడు. ఇద్దరిది సేమ్ డైలాగ్, ఫస్ట్ పర్సన్ సెకండ్ పర్సన్. నేను మేము అడుగుతున్నాను, ఇద్దరు సక్సెస్ఫుల్ పర్సన్ ఎవరు? ఫస్ట్ పర్సన్ కాదు, సెకండ్ పర్సనే సక్సెస్ఫుల్ పర్సన్. ఎందుకని? ఇద్దరు కొట్టారు కదా, ఇద్దరు హిట్ చేశారు కదా, కానీ ఫస్ట్ పర్సన్ కి గోల్ లేదు, టార్గెట్ లేదు, లక్ష్యం లేదు. రెండో వ్యక్తికి లక్ష్యం ఉంది, గోల్ ఉంది. ఎస్ ఆర్ నో? ఫర్ ఎగ్జాంపుల్, ఇద్దరు స్టూడెంట్స్ ఉన్నారు. ఒక స్టూడెంట్ ఎగ్జామ్స్ అటెండ్ అవుతూ తను ఒక గోల్ పెట్టుకోవడం జరిగింది. ఏంటిది? నాకు 70% మార్క్స్ రావాలి అని గోల్ పెట్టుకోవడం జరిగింది. సెకండ్ స్టూడెంట్ గోల్ ఏమీ పెట్టుకోలేదు, ఇద్దరు చదువుతున్నారు. ఫస్ట్ పర్సన్ ఎవరైతే గోల్ పెట్టుకున్నారో 70% అని చెప్పేసి 70% గోల్ ఎవరైతే పెట్టుకున్నారో తనకి 70% మార్క్స్ వచ్చేసాయి. సెకండ్ పర్సన్ కి 90% మార్క్స్ వచ్చాయి. ఇప్పుడు చెప్పండి, సక్సెస్ ఎవరు? సెకండ్ పర్సన్ 90%. ఎస్ ఆర్ నో? నో, 70% ఇస్ సక్సెస్. అనుకుని సాధించాడు, అనుకోవాలి సాధించాలి, అది సక్సెస్ అంటే. అనుకోకుండా వచ్చేసరి సక్సెస్ కాదు, గోల్ ఉండి హిట్ చేస్తేనే సక్సెస్. ఫస్ట్ పర్సన్ కూడా కొట్టాడు, సక్సెస్ కాదు, ఎక్కడో దగ్గర కొట్టాడు. ఎస్ ఆర్ నో? గోల్ ఉండాలి, లక్ష్యం ఉండాలి, టార్గెట్ ఉండాలి. లైఫ్ లో టార్గెట్ ఉండాలి, గోల్ ఉండాలి, స్పష్టమైన గోల్ ఉండాలి. మనకుందా? ఉందా? నిజమా? సరే, ఒక ప్రశ్న అడుగుతాను, చెప్పండి. నాకు తెలిసి చాలా మంచి మంచి మోటివేషన్ స్పీచెస్ వినుంటారు. మీ టీచర్స్ లెక్చర్స్ కూడా మోటివేషన్ ఇచ్చుంటారు. లైఫ్ లో చాలా మంది మీరు చూసి మనం కూడా మోటివేట్ అయి ఉంటాము. సో మీ అందరినీ అడుగుతున్న ప్రశ్న ఏంటంటే ఆన్సర్ చేయాలి. మీరు ఎంతమంది అనుకున్నారు సిన్సియర్ గా? సార్ లైఫ్ లో ఖచ్చితంగా ఏదో ఒకటి సాధిస్తాను అని వాళ్ళు చేయలేపండి. ఏదో ఒకటి సాధిస్తానండి ఖచ్చితంగానే వాళ్ళు. వావ్. రెండో ప్రశ్న, నా సెకండ్ క్వశ్చన్, సార్ నా లైఫ్ లో నేను అనుకున్నది సాధిస్తాను అని వాళ్ళు చేయలేపండి. అనుకున్నది సాధిస్తాను, మళ్ళీ చేయలేరు. ఏదో ఒకటి సాధిస్తారా? అనుకున్నది సాధిస్తారా? మరి ఏదో ఒకటి అంటే చేయలేపారుగా మీరు. ఏదో ఒకటి సాధించంటే మొదటి వ్యక్తి గోడ మీద కొట్టినట్టుగా ఎక్కడో దగ్గర కొట్టడము, అనుకున్నది కొట్టడం అంటే అనుకుని కొట్టడము. దిస్ ఇస్ ద డిఫరెన్స్. మనం లైఫ్ లో ఏదో చేద్దాం అనుకున్నాం, ఏం చేయాలో మనకి క్లారిటీ లేదు, చేస్తూ వెళ్ళిపోతున్నాం, అలసిపోతున్నాం, లైఫ్ లో మార్పు రావట్లేదు. గోల్ పెట్టండి, లైఫ్ స్పష్టమైన లక్ష్యం పెట్టండి, క్లియర్ గోల్ పెట్టండి, దాన్ని హిట్ చేయండి. మీ ఎడ్యుకేషన్ అయినా ఏదైనా కానీ అర్థమవుతుందా? వాట్ ఈస్ సక్సెస్? గోల్ హిట్ చేయడం సక్సెస్, లక్ష్యాన్ని సాధించడమే సక్సెస్. ఎస్ ఆర్ నో? ఎస్. లైఫ్ లో ఏది చేసినా ఆలోచించి చేయండి, విచక్షణతో చేయండి, గుడ్డిగా చేయవాకండి. అందరూ చేశారు నేను చేస్తాను, తను చేస్తున్నారు నేను చేస్తాను, అసలే వద్దు. ఏది చేసినా ఆలోచించి స్పృహతో అర్థమైతే చేయండి, లేకపోతే చేయవాకండి. ఎస్ ఆర్ నో? ఎక్కడైనా ఏదైనా ఒక ఈవెంట్ స్టార్ట్ అవుతుందంటే ఆ ఈవెంట్ స్టార్టింగ్ లో జ్యోతి ప్రజ్వలన చేస్తారు. ఏం చేస్తారు? జ్యోతి ప్రజ్వలన చేసి మన సాంప్రదాయం ప్రకారంగా చేస్తారు. ఎందుకు చేస్తారు? జ్యోతి ప్రజ్వలన ఎందుకు చేస్తారండి? చెయ్యాలి కాబట్టి చేస్తారు. చెయ్యాలి కాబట్టి చేయడం ఏంటి నాకు అర్థం కాదు. అసలు ఏంటి? ఎందుకు చేయాలి? జ్యోతి ప్రజ్వలన ఉద్దేశం ఏంటి? ఎందుకు చేశారు? ఇక్కడ జ్యోతి ప్రజ్వలన ఎందుకు జరిగింది? వాట్ ఇస్ ద మీనింగ్? వాట్ ఇస్ ద పర్పస్? దాని అర్థం ఏంటి? ఎందుకు చేశాం? జ్యోతి ప్రజ్వలన జరుగుతుంది అంటే వెలుగు, లైట్, చీకటిని ప్రాణతోలి వెలుగుని చిమ్మించడం కోసము, వెలుగుని ప్రసాదించడం కోసము చేసేదే జ్యోతి ప్రజ్వలన. ఎస్ ఆర్ నో? అంటే అజ్ఞానం అనే అంధకారాన్ని దూరం చేయడానికి, జ్ఞానం అనే వెలుగుని జీవితాల్లో నింపడం కోసం ఏర్పాటు చేసిన కార్యక్రమం యొక్క ప్రారంభోత్సవంలో మెసేజ్ ఇస్తున్నారు. లైటింగ్ కావాలి లైఫ్ లో జ్ఞానం రావాలి, అజ్ఞానం దూరం అవ్వాలి. దిస్ ఇస్ ద మెసేజ్. అయితే ఈ రోజు ఇక్కడికి వచ్చాను, నేను అనుకుని వచ్చాను, అనుకుని వచ్చాను, సిద్ధపడి వచ్చాను. ఖచ్చితంగా ఈ రోజు నేర్చుకునే వెళ్తాను మీ దగ్గర నుంచి. నేర్చుకోవాలని సిద్ధపడ్డాడు ఖచ్చితంగా నేర్చుకుంటాడు లైఫ్ లో కావాల్సిన పాఠాలు. ఎంతమంది రెడీగా ఉన్నారు నేర్చుకోవడం కోసం? లైఫ్ లో లెర్నింగ్
మీద ఉన్నామా లేదా? ఏ సార్ సార్ మా ఎడ్యుకేషన్ అయిపోయింది సార్, స్కూల్కి వెళ్ళట్లేదు, కాలేజ్కి వెళ్ళట్లేదు, ఇంకేం నేర్చుకోవాలంటున్నారు సార్. ప్రతిరోజు మనం విద్యార్థులమే కదా సార్, కదా? ప్రతిరోజు మనం విద్యార్థులమే, ప్రతిరోజు మనం నేర్చుకుంటూనే ముందుకెళ్ళాలి కదా. సో వన్ సక్సెస్ అంటే అనుకుని సాధించాలి, గోల్ రీచ్ అవ్వాలి, దట్ ఈస్ సక్సెస్. అయితే దానికోసం మనకేం కావాలి? క్లియర్ విజన్ అనేది కావాలి, స్పష్టమైన లక్ష్యం అనేది కావాలి. ఎసారో ఉదాహరణ చూసినట్లయితే మహాభారతాన్ని చూస్తే, మహాభారతం ఎంతమంది చదివి ఉన్నారు? విని ఉన్నారు, చూసి ఉన్నారు. భగవద్గీత ఎంతమంది చదివి ఉన్నారు? ఓకే, అక్కడక్కడ కొంచెం ఇలా మెరుస్తున్నాయి చేతులు, పర్లేదు, గ్రేట్. మహాభారతంలో ఇంకా ప్రత్యేకించబడి కురుక్షేత్రం చూసుకున్నట్లయితే శ్రీకృష్ణుడు అర్జునుడి యొక్క సంవాదం జరుగుతుంటుంది, సంభాషణ జరుగుతూ ఉంటుంది, డిస్కషన్. ఎసారో అక్కడ అర్జునుడికి క్లారిటీ లేదు. ఏం లేదు? క్లారిటీ లేదు. అసలు నేనెవరు, నేను ఎందుకున్నాను, నేనేం చేయాలి, నా గోల్ ఏంటి, అసలు నేను ఎందుకు చేయాలి, క్లారిటీ లేదు. ఆ క్లారిటీ లేని సమయంలో శ్రీకృష్ణుడు అర్జునుడికి బోధిస్తున్నారు. నువ్వు ఇది, నీ పర్పస్ ఇది, నువ్వు చేయాల్సిన భక్తి, నువ్వు చేయాల్సిన విధానం ఇది, దీనికోసం నువ్వు చేయాలి. క్లారిటీ. ఎస్ ఆర్ నో? క్లారిటీ ఇస్ పవర్, కన్ఫ్యూజన్ ఇస్ వీక్నెస్. కన్ఫ్యూజన్ ఇస్ వీక్నెస్, క్లారిటీ ఇస్ పవర్. నీ లైఫ్ లో నీకు క్లారిటీ ఉందా? నువ్వు ఎక్కడున్నావు, నీ గోల్ ఏంటి, ఎందుకు చేయాలి, క్లారిటీ ఉందా? నువ్వు చదువుకున్నావు, ఎందుకు చదువుకోవాలి, వై, అంత అవసరం ఏంటి, క్లారిటీ నీకు ఉందా? ద పర్పస్ నీకు తెలుసా? ఇట్స్ వెరీ ఇంపార్టెంట్. తల్లిదండ్రులు చెప్పారు కాబట్టి చదువుకుంటున్నాను, చదువుకోవాలి కాబట్టి చదువుకుంటున్నాను, పని పడ లేదు కాబట్టి చదువుకుంటున్నాను, స్కూల్కి వెళ్తున్నాను కాబట్టి చదువుకుంటున్నాను. నో సార్, నో. పర్పస్, పర్పస్, గోల్. వాట్ ఈస్ యువర్ గోల్, వాట్ ఈస్ యువర్ పర్పస్? నాకు చెప్పండి, మాట చెప్పండి. మనం కూడా ఎక్కడో హైదరాబాద్ లాంటి మెట్రోపాలిటన్ సిటీలో పుట్టుంటే ఎంత బాగుండేది కదా, కదా? ఎక్కడో మారుమూలన ప్రాంతంలో ఆదివాసీల ముందు ఇక్కడ పుట్టాం అని ఎంతమంది అనిపిస్తుంది? అనిపించలేదా? మేము కూడా అక్కడ పుట్టినట్టు, జూబ్లీహిల్స్ లో పుట్టుంటే ఇంకెంత బాగుండేది. ఆ కోటీశ్వరుడు ఇంట్లో పుడితే ఇంకెంత బాగుండేది. ఒక రియాలిటీ చెప్తాను నేను మీకు, ఒక రియాలిటీ. చూసిన వాడికి చూడని వాడికి చాలా తేడా ఉంటుంది. చూసి చెప్తున్నాను నేను మీకు, చూసి చెప్తున్నాను. ఎంతో అదృష్టం చేసుకుంటే గానీ ఇలాంటి ప్రాంతంలో పుట్టాం. ఎంతో అదృష్టం చేసుకోవాలి. ఎవరైనా పేదవాడిగా పుట్టారంటే అదృష్టవంతుడు, పేదతనంలో ఉన్నటువంటి తల్లిదండ్రుల ఇంట్లో పుట్టారంటే మహా అదృష్టవంతుడు. అవసరమైన పుట్టారంటే నువ్వు అదృష్టవంతుడివి. కనీస అవసరాలు కూడా తీరలేదంటే మహా అదృష్టవంతుడివి. ఎందుకంటే అక్కడ నీకు పర్పస్ క్లియర్ గా ఉంటుంది. ఎందుకు చదువుకోవాలో క్లారిటీ ఉంటుంది, ఏం చేయాలో క్లారిటీగా ఉంటుంది, లైఫ్ లో ఏం సాధించాలని క్లారిటీగా ఉంటుంది. అదే ఒక కోటీశ్వరుడు ఇంట్లో పుడితే ఎందుకు చదువుకోవాలి, క్లారిటీ లేదు, ఏం చేయాలి క్లారిటీ లేదు, ఎందుకు చేయాలి క్లారిటీ లేదు, ఏం సాధించాలో అవసరమే క్లారిటీ లేదు. ఇక్కడ మన క్లారిటీ ఉంది. పేదరికం అంటూ చూడాలి. వెనకబడి ఉంటాడు, వెనకబడ్డవాడు నాయకుడిగా సమాజాన్ని నడిపిస్తాడు అని నేను ప్రూవ్ చేయాలి. రీజన్ ఉంది, స్ట్రాంగ్ రీజన్ ఉంది. ఇక్కడ పుట్టినవాడికి ఉన్న అంత గొప్ప కసి, పట్టుదల ఇంకెవరికి ఉండదు సార్. చెస్ ఎంతమందికి తెలుసు? చెస్ ఆట ఆడతారా మీరు? చెస్ లో కాయిన్స్ ఉన్నాయి కదా, పావులు 3 రకాలు ఉంటాయి. ఎన్ని? 3 రకాలు ఉంటాయి. ఒకటి కింగ్, కింగ్ ఎసరా, సెల్ఫ్ పొటెంట్, సెల్ఫ్ తనకు తానే రాజ్యం, తను ఉంటే రాజ్యం, తను లేకపోతే రాజ్యమే లేదు. కింగ్ ఎసరా. తర్వాత కింగ్ తర్వాత ఇంకా పక్కస్ ఉన్నాయి. ఒకటి ఏనుగు, గుర్రం, మినిస్టర్, ఎవరో క్వీన్. ఇవన్నిటి కూడా కొన్ని పవర్స్ ఉన్నాయి. గుర్రం నడిచే నడక, ఒంట పరిగెత్తే విధానం, ఏనుగు నడిచే విధానం. ఎసర్నో అక్కడ క్వీన్
ఉన్నటువంటి పవర్స్ ఉన్నాయి. కానీ బలహీనంగా ఉండేది ఎవరు చెస్ బోర్డులో? బలహీనంగా ఉండేది సోల్జర్, సిపాయి. ఒక్కొక్క వేసుకుంటే వెళ్ళాలి. ఏ సార్ మీ పావు ఏదైనా పోయిందనుకోండి, మీ ఎలిఫెంట్ పోయింది బాధ అనిపిస్తుంది, గుర్రం పోయింది బాధ అనిపిస్తుంది. ఒక సిపాయి పోతే సిపాయిగా ఆడుకుంటాం. వీకెస్ట్ కాయిన్ ఏది? సిపాయి. కానీ చూసేవాడి కోణం వేరుగా ఉంటుంది. ఈ పూర్తి బోర్డులో సిపాయికి ఉన్న ప్రత్యేకత ఇంకెవరికి ఉండవు తెలుసా? మొదటి ప్రత్యేకత, సిపాయి అంటే పూర్తి బోర్డులో వెనకడుగు వేయనటువంటి ఏకైక కాయిన్ ఎవరు? సిపాయి. వెనకడుగు ఎవరైనా వేస్తారో, సిపాయి మాత్రం వెనకడుగు లేకుండా ముందుకు వెళ్తుంది. ఇంకోటి సిపాయి నడుస్తూ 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 లాస్ట్ కార్నర్ కి వెళ్ళిపోతే ఏమవుతుంది? ట్రాన్స్ఫార్మ్ అవుతుంది. సిపాయిగా మిగలదు, అది మినిస్టర్ పవర్ తీసుకుంటుంది. ఈ ట్రాన్స్ఫర్మేషన్ ఎవరికి అవకాశం లేదు, సిపాయికే ఉంది. అలాంటి స్థితిలో ఉన్న వాళ్ళం మనం. ట్రాన్స్ఫర్మేషన్ అవకాశం ఉంది మన లైఫ్ లో. మార్పుకు అవకాశం ఉంది. ఎంతైనా గొప్ప పౌరుగా మారే అవకాశం మనకు ఉంది. వెనకడుగు వేయనివాడే సిపాయి. వెనకడుగు వేయనివాడు నెవర్ గివ్ అప్, నెవర్ క్విట్, నెవర్ గివ్ అప్. వెనకడుగు మన జీవితంలో తెలియదు, ముందడుగేసుకుంటూ సాఫల్యాన్ని పొందుతాం. క్లియర్ విజన్. క్లియర్ విజన్ ఉండాలి. ఇప్పుడు నేను మిమ్మల్ని అడుగుతున్నాను, నిజాయితీగా చెప్పండి, నిజమే చెప్పండి, ఎంతమందికి క్లియర్ విజన్ ఉంది? స్పష్టమైన లక్ష్యం నాకు ఉంది సార్, నేనేం చేయాలో నాకు క్లారిటీ ఉంది సార్, నా లైఫ్ లో ఎక్కడికి వెళ్తానో నాకు క్లారిటీ ఉంది సార్, నేను కళ్ళు మూసుకుంటే నా లక్ష్యం నాకు కనిపిస్తుంది అని ఎవరు చేయలేమండి? నిజాయితీగా చెప్పండి, నిజం చెప్పండి. థ్యాంక్ యూ వెరీ మచ్. ఐ సెల్యూట్ టు ఆల్. చేయలేకపోనందుకు, లేకపోతే అబద్ధం ఆడేవారే. నాకు తెలుసు మీకు క్లారిటీ లేదని, నాకు తెలుసు. మీకే కాదు సార్, మీకే కాదండి, ఈ ప్రపంచంలో 199 మంది కాదు, 1999 మంది కాదు, 10,999 మంది కాదు, 1,99,999 మంది కాదు, కోటి మందిలో ఒక్కడి కూడా క్లారిటీ మిస్ అవుతుంది. క్లారిటీ లేదు సార్, దట్ ఈస్ అ ప్రాబ్లం. మాకు ఆపర్చునిటీస్ లేవు, అది కాదు ప్రాబ్లం. మేము పేదరికంలో ఉన్నాం, అది కాదు ప్రాబ్లం. మా పేరెంట్స్ చదువుకోలేదు, అది కాదు ప్రాబ్లం. మాకు సరైన స్కూల్ దొరకలేదు, అది కాదు ప్రాబ్లం. ప్రాబ్లం ఈస్ ల్యాక్ ఆఫ్ క్లారిటీ. నీకు క్లారిటీ లేదు, నువ్వేం చేయాలి? నీకేం చేయాలి? క్లారిటీ లేదు. సో నువ్వేం చేయవు? ఇలాగే నడుస్తుంది. ఒకసారి చూడండి మీ లైఫ్లో, మీ చుట్టూ ఉన్న వాళ్ళని చూడండి. మీ బాబాయిని, మీ మామాయిని, మీ పెదనాన్నని, మీ కజిన్స్ని, ఒక లైఫ్లో పెళ్ళైపోయి ఉన్నటువంటి పిల్లలు ఉన్నటువంటి వాళ్ళు కొంతమంది గుర్తు చేసుకోండి. ఎలా ఉంది లైఫ్ వాళ్ళది? ఎలా బతకాలో, ఎందుకు బతకాలో తెలియనటువంటి పరిస్థితి, ఆర్థిక ఇబ్బందులు, అప్పుల బాధలు, సరిపోని స్థితులు. వారికి కూడా మీలాంటి వయసు వచ్చింది, వారికి కూడా ఎవరో వచ్చింది, వారు కూడా టీనేజ్ ని క్రాస్ చేశారు, వారికి స్టూడెంట్ లైఫ్ ఉంది, కానీ విజన్ లేదు, క్లారిటీ లేదు లైఫ్ లో. చాలా ఉండిపోయారు. మీ లైఫ్ కూడా అలా ఉండిపోతుంది మీకు క్లారిటీ లైఫ్ లో లేకపోతే. వంటింటికి పరిమితం అయిపోతారు మీ క్లారిటీ లేకపోతే. సో దిస్ ద రైట్ టైం. లైఫ్ ని సీరియస్ గా తీసుకుని ఆలోచించాల్సిన టైం. ఎంతమంది అనుకున్నారు సీరియస్ గా లైఫ్ ని తీసుకుందామని? ఎంతమంది లైఫ్ ని సీరియస్ గా తీసుకుందాం అనుకున్నారు? సరే నేను లైఫ్ గురించి సీరియస్ గా తీసుకుని ఆలోచిస్తాను. ఎంతమంది అనుకున్నారు? లేదా ఆలోచన రావట్లేదా? ఆల్ ద బెస్ట్. చూడండి, మన లైఫ్ లో ఏవైతే రిజల్ట్స్ వస్తాయో, ఏంటా రిజల్ట్స్? డబ్బు సంపాదించడం కావచ్చు, మార్క్స్ రావడం కావచ్చు, పాస్ అవ్వడం కావచ్చు, ఫెయిల్ అవ్వడం కావచ్చు, ర్యాంక్స్ రావడం కావచ్చు, ఏదైనా కావచ్చు. మన లైఫ్ లో రాబోయే రిజల్ట్స్ ఏవైతే ఉన్నాయో దేనికి తగ్గట్టుగా ఉంటాయి రిజల్ట్స్. అవి ఎలాంటి రిజల్ట్స్ వస్తాయి? దేనికి తగ్గ రిజల్ట్స్ వస్తాయి అంటే మనం చేసే పనులకు తగ్గట్టుగా రిజల్ట్స్ వస్తాయి. మనం ఎలాంటి పనులు చేస్తామో
దానికి తగ్గట్టుగానే రిజల్ట్స్ వస్తాయి. సార్ నో, మనం ఎలాంటి పనులు చేస్తాం? మన మైండ్ సెట్కి తగ్గట్టుగా పనులు చేస్తాం, మన ఆలోచన విధానానికి తగ్గట్టుగా పనులు చేస్తాం. మన ఆలోచన విధానం స్ట్రాంగ్ గా ఉంటే పనులు కూడా స్ట్రాంగ్ గా ఉంటాయి, రిజల్ట్స్ కూడా స్ట్రాంగ్ గా ఉంటాయి. అదే మన మైండ్ సెట్ నెగిటివ్ గా ఉంటే మన పనులు కూడా నెగిటివ్ గా ఉంటాయి, మన రిజల్ట్స్ కూడా నెగిటివ్ గానే ఉంటాయి. సార్ నో, ఇక్కడ ఏం మారాలి? మైండ్ సెట్ మారాలి. మైండ్ సెట్ పాజిటివ్ గా ఉంటే పాజిటివ్ గా ఉంటాయి, రిజల్ట్స్ కూడా పాజిటివ్ గా ఉంటాయి. ఎంతమంది నమ్ముతారు ఈ విషయాన్ని? ఇప్పుడు ఉదాహరణకి నాకు 10 out of 10 పాయింట్స్ రావాలి 10th క్లాస్ లో అనుకున్నాను. దాని తగ్గట్టుగా నా ఆలోచన అలా ఉంటే ప్రయత్నం అలాగే ఉంటుంది కదా, రిజల్ట్ కూడా అలాగే ఉంటుంది. పర్లేదు, 7 or 8 పాయింట్స్ వచ్చినా 6 పాయింట్స్ వచ్చినా పర్లేదు అనుకుంటే నీ ఆలోచన అలా ఉంటే నువ్వు చేసే పనులు కూడా అలాగే ఉంటాయి, నీకు వచ్చే రిజల్ట్స్ కూడా అలాగే ఉంటాయి. సో ఎవ్రీథింగ్ ఈస్ డిపెండ్స్ ఆన్ యువర్ మైండ్ సెట్. నీ ఆలోచన విధానం స్ట్రాంగ్ అండ్ పాజిటివ్ గా ఉండాలి. ఎస్ ఆర్ నో? ఎస్. లైఫ్ లో గోల్ ఉండాలి సార్. ఆ గోల్ కోసం మనం డెడికేట్ అయి ఉండాలి. సో ఒక మాట చెప్పండి, మన లైఫ్ లో ఏదైతే గోల్ మనం సెట్ చేసుకుంటామో, ఏదైతే లక్ష్యాన్ని మనం సెట్ చేసుకుంటామో, ఏదైతే గోల్ మనం సెట్ చేసుకుంటామో, లైఫ్ లో ఎన్ని రకాల గోల్స్ ఉండాలి సార్ మన లైఫ్ కి? ఒక మనిషికి ఎన్ని గోల్స్ ఉండాలి? ఒక మనిషికి 2, 3, 4 లక్షల గోల్స్ ఉండాలా? ఒకే లక్ష్యం ఉండాలా? ఒక మనిషికి అనేవాడికి ఒకే లక్ష్యం ఉండాలి. ఎస్ సార్? నో? నో సార్, నో, నాట్ ఎట్ ఆల్. ఒకే లక్ష్యం ఉంటే మనిషి ఓడిపోతాడు. ఒకే లక్ష్యం కాదు ఉండాల్సింది. మరి ఇటు 2, 3 లక్ష్యాలు ఉండాలా? నో సార్, 5 లక్ష్యాలు ఉండాలి. ప్రతి మనిషికి కూడా 5 గోల్స్ ఉండాలి. ఇది తెలియని వాడు లైఫ్ లో ఓడిపోతున్నాడు. ఏంటా 5 గోల్స్? ఏ 5 గోల్స్ ఉండాలి అంటే చూడండి, ప్రతి మనిషి కూడా తన లైఫ్ కి సంబంధించి ఒకటి ప్రొఫెషనల్ గోల్ ఉండాలి. ఏంటది? ప్రొఫెషనల్ గోల్ అంటే వృత్తిపరంగా లక్ష్యం ఉండాలి. నా కెరీర్ ఏంటి, నా ఎడ్యుకేషన్ ఏంటి, నా బిజినెస్ ఏంటి, నా జాబ్ ఏంటి, నా ప్రొఫెషన్ ఏంటి, ప్రొఫెషనల్ గోల్ ఉండాలి. వృత్తిపరంగా లక్ష్యం ఉండాలి ఒకటి. ఎస్ సార్? మనకి తెలుసు కదా మనకి. ఎస్. ఆ తర్వాత ఇంకేముండాలి మనకి? ఫ్యామిలీ గోల్ ఉండాలి. కుటుంబ పరంగా నా లక్ష్యం, ఒక కూతురుగా నా లక్ష్యం ఏంటి, ఒక కుమారుడుగా నా లక్ష్యం ఏంటి, ఒక హస్బెండ్ గా నా లక్ష్యం ఏంటి, ఒక వైఫ్ గా, ఒక ఫాదర్ గా, ఒక మదర్ గా నా లక్ష్యం ఏంటి? క్లియర్ గా ఫ్యామిలీ గోల్ అనేది ఒకటి ఉండాలి. ఫ్యామిలీ గోల్ అనేది ఒకటి ఉండాలి. ఆ తర్వాత మూడోది ఏంటి? సోషల్ గోల్, సామాజిక లక్ష్యం ఉండాలి. సోషల్ రెస్పాన్సిబిలిటీ ఒకటి ఉండాలి. సమాజంలో బతుకుతున్న నేను, నా లక్ష్యం ఏంటి? ఉదాహరణకి చాలా మంది ఆలోచన ఎలా ఉంటుంది? నేను బాగుండాలి, నేను మాత్రమే బాగుండాలి, ఎవరు ఏమైపోయినా నేను బాగుండాలని ఆలోచనలో ఉంటాం. ఎస్ ఆర్ నో? నో. సమాజ్ మన రెస్పాన్సిబిలిటీ. ఏ సొసైటీలో అయితే మనం చదువుకుంటున్నామో, ఏ సొసైటీలో మనం బతకబోతున్నామో, ఏ సొసైటీలో మన ఫ్యామిలీ ఉందో ఆ సొసైటీ మంచిగా ఉండాల్సిన రెస్పాన్సిబిలిటీ మంది. అవునా కదా చెప్పండి? ఎక్కడైనా ఏదైనా దౌర్జన్యం జరుగుతుందంటే మన రెస్పాన్సిబిలిటీ తీసుకోవాలి, అక్కడ మనం తీసుకోగలగాలి. ఉదాహరణ చూడండి, మన పక్కింట్లో ఉన్న ఒక అబ్బాయి దొంగగా తయారవుతున్నాడు అనుకోండి, నష్టం ఎవరికి? ఎవరికి నష్టం? వాడు దొంగతనం ఎక్కడ చేస్తాడు? నీ ఇంట్లో చేస్తాడు. నీ తమ్ముడు దొంగగా మారట్లేదే, మీ అన్నయ్య దొంగ మారట్లేదే, నీ కొడుకు దొంగగా మారట్లేదు కదా అని నువ్వు హ్యాపీగా ఉన్నావు. వాడి కొడుకునే దొంగగా మారుతుంది, వాళ్ళ తమ్ముడుగా దొంగగా మారుతుంది అని నువ్వు ఉన్నావు. కానీ వాడు దొంగతనం నీ ఇంట్లోనే చేస్తాడు, క్రైమ్ నీ ఇంట్లోనే జరుగుతుంది. దిస్ ఈజ్ మై సొసైటీ, దిస్ ఈజ్ మై సొసైటీ, సో ఇట్స్ మై రెస్పాన్సిబిలిటీ. ఈ సమాజం నాది, ఈ సామాజిక లక్ష్యం మనకు ఉండాలి. మన పూర్వీకులు సార్ ఎంతమంది అయితే స్వతంత్ర సమరయోధులు ఉన్నారో, వాళ్ళు ప్రాణాలు ఒడ్డు ఏదైతే పోరాడారో, ప్రాణాలు పణంగా పెట్టి ఏదైతే పోరాడారో, సామాజిక లక్ష్యం అది వాళ్ళది. అవునా కదా? ఎంతమంది అయితే స్వతంత్రం కోసం పోరాడి ప్రాణాలు కోల్పోయారో, స్వతంత్రం వచ్చిన తర్వాత ఆ స్వేచ్ఛను అనుభవించారు, వాళ్ళు చనిపోయారు కదా స్వతంత్ర పోరాటంలో. మరి ఎందుకు సార్ చనిపోయే పోరాటం ఎందుకు? నా భావి తరాల కోసం, నా సమాజం కోసం, నా రాబోయే తరం కోసం పోరాడారు. లక్షల మంది ప్రాణత్యాగం చేస్తే మనకి స్వతంత్రం వచ్చింది భారతదేశానికి. దట్ ఈస్ సోషల్ రెస్పాన్సిబిలిటీ. ఈరోజు మన సమాజం యొక్క బాధ్యత మనకు ఉండాలి. ఉండాల్సిన లేదా? ఏ సార్? ఆ సామాజిక స్ఫూర్తికి ఒక బెస్ట్ ఎగ్జాంపుల్ చెప్పాలంటే మన కొమరం భీం నాయకుడు కాదా? ఏ సార్? మన గడ్డపై పుట్టి
తెలంగాణలోనే ఉద్యమకారులకు గొప్ప ఆదర్శంగా నిలిచినటువంటి మన నాయకుడు. స్వతంత్ర పోరాటం ముందే బ్రిటిష్ వారితో పోరాడే వ్యక్తి. అల్లు సీతారామరాజుని ఇన్స్పిరేషన్ గా తీసుకుని తను లైఫ్ లీడ్ చేశారు. అమరవీరుడిగా నిలిచినటువంటి ఆ వ్యక్తి ఈ రోజు మనకు ఒక గొప్ప ఇన్స్పిరేషన్. సామాజిక లక్ష్యం కోసం పోరాడడం అనేది. అలాంటి గడ్డ మీద పుట్టిన మనకి ఆ స్ఫూర్తి ఉండాలా అవుతాం? ఏ సార్ నో, ఉండాలి, ఖచ్చితంగా ఉండాలి. దానికి కూడా మరొక లక్ష్యం ఏంటంటే స్పిరిచువల్ గోల్. ఏంటది? స్పిరిచువల్ గోల్, ఆధ్యాత్మిక లక్ష్యము. ప్రతి మనిషికి కూడాను స్పిరిచువాలిటీ అనేది ఒకటి ఉండాలి, ఆధ్యాత్మిక లక్ష్యం అనేది ఒకటి ఉండాలి. ఉండాలి, అవసరం లేదా చెప్పండి? ఉండాలా ఉందా సార్? స్పిరిచువల్ గోల్ ఉండాలంటారా లేదంటారా? మీరేమంటారు? ఏ సార్ నో, ముచ్చట్లు పెట్టడానికి వచ్చినట్టుగా లేరు మీరు. ఏదో వింటాం చెప్పండి, మధ్యలో నిద్ర వస్తే కొంచెం నిద్ర కూడా పోతాం అన్నట్టుగా ఉంది పరిస్థితి. అలా అంటారా? మీరు ఎంతమంది అంటారు స్పిరిచువల్ గోల్ మనిషికి ఉండాలి అని? ఎంతమంది అనుకుంటారు? స్పిరిచువల్ గోల్ ఉండాలి, అవసరం లేదా? అంటే ఏంటి అసలు స్పిరిచువల్ గోల్ అంటే ఎవరు చెప్తారు? సార్ నాకు మైక్ ఇవ్వండి. స్పిరిచువల్ గోల్ ఎవరు చెప్తారు చెప్పండి? ఇది ఒక గొప్ప అవకాశం, నేను మీకు అవకాశం ఇస్తున్నానంటే. ఎస్ ఆర్ నో? స్పిరిచువల్ గోల్ అంటే ఏంటి? స్పిరిచువాలిటీ, ఆధ్యాత్మిక లక్ష్యం అంటే ఏంటి? ఎవరు చెప్తారు? ఎవరు చెప్పచ్చు? స్పిరిచువల్ గోల్ అంటే ఏంటి? గోల్ ఏంటో తెలియదు కానీ స్పిరిచువల్ లైఫ్, ఒక మంచి చెడు అని తెలుసుకోవడానికి స్పిరిచువల్ గోల్ ఉండాలని. వావ్, క్లాప్స్. మంచి ఏంటి, చెడేంటి, ఆ స్పృహ కలిగి ఉండడం స్పిరిచువాలిటీ. ఆ స్పిరిచువాలిటీ అంటే ఏంటి మీకు తెలిసిందే చెప్పండి. లైఫ్లో స్పిరిచువల్ గోల్ అనేది సొసైటీకి మనం ఏం చేయాలి, ఎలా ఉండాలి. వా, సొసైటీకి మనం ఏం చేయాలన్నది స్పిరిచువల్ గోల్. వా, వండర్ఫుల్. ఇంకా ఏం చెప్తారు? వాట్ ఇస్ స్పిరిచువాలిటీ అంటే ఏం చెప్తారు? మీకు తెలిసింది చెప్పండి. ఆధ్యాత్మికత అంటే ఎవరు చెప్తారు? అమ్మా చెప్పండి. ఎస్, చెక్ ద మైక్. స్పిరిచువాలిటీ అంటే మీరు అనుకుంటుంది చెప్పండి. ఎస్ ఎస్, అవకాశం వచ్చింది, మాట్లాడండి. స్పిరిచువాలిటీ అంటే భక్తి, స్పిరిచువాలిటీగా ఉండాలి అంటే భక్తిగా ఉండడం, భక్తి కలిగి ఉండాలి, నిష్ట కలిగి ఉండడం, భయం కలిగి ఉండడం. వా, క్లాప్స్, వండర్ఫుల్. ఇంకెవరు చెప్తారమ్మా? ఎవరు చెప్తారు? వాట్ ఈస్ స్పిరిచువాలిటీ? ఎవరు చెప్తారు? ఒకరికి అవకాశం ఇస్తాము, చిన్న విషయం కాదు. వా, వండర్ఫుల్, ఇలా ఉండాలి. ఎస్, అదే సార్ భక్తి. దేనిపైన మన ఒక గాడే కానీ, తల్లి కానీ, తండ్రి, ఎవరిపైన ఒక భక్తి అనేది ఒక్కరిపైన ఉండాలి. దానివల్ల మనం ఏమైతే అంటే మైండ్ సెట్ అనేది మారుతుంది, పీస్ఫుల్గా ఉండగలుగుతాం. వావ్, వండర్ఫుల్. కాన్సన్ట్రేషన్, ఒక దాని మీద ఫోకస్ చేయడం, కాన్సన్ట్రేషన్, భక్తి కలిగి ఉండడం, నిష్ట కలిగి ఉండడం. దట్ ఈస్ స్పిరిచువాలిటీ, దట్ ఈస్ స్పిరిచువల్ గోల్. చూడండి, అసలు స్పిరిచువాలిటీ అంటే ఏంటి? క్లారిటీ రావాలా అవసరం లేదా చెప్పండి? రావాలా అవుతాం? ఎస్. చూడండి, స్పిరిచువల్ గోల్ అంటే, స్పిరిచువాలిటీ అంటే నువ్వు రోజుకి ఎన్ని టైంలో నమాజ్ చేస్తున్నావు, నువ్వు ఎన్నిసార్లు ప్రార్థన చేస్తున్నావు, నువ్వు ఎన్నిసార్లు పూజలు చేస్తున్నావు అన్నది స్పిరిచువాలిటీ. ఎస్ ఆర్ నో? నో, అది కాదు స్పిరిచువాలిటీ. యాక్చువల్గా స్పిరిచువాలిటీ అంటే ఏంటో చెప్పనా? మొట్టమొదటి విషయం ఏంటంటే నేను గొప్పవాడిని కాదు అన్నది స్పిరిచువాలిటీ ఫస్ట్ పాయింట్. ఏంటది? నేను గొప్పవాడిని కాదు. ఎందుకు కాదు? గొప్పవాడి పైన ఉన్నాడు కాబట్టి నేను గొప్పవాడిని కాదు. అర్థమైందా? అంటే ఏంటో తెలుసా? నిరహంకారంగా మారడం, అహంకారం లేకుండా మారడం. నేను గొప్పవాడిని కాదు, నిరహంకారంగా అహంకారం తీసేయడం, గొప్పవాడి పదమే స్పిరిచువాలిటీలో మొట్టమొదటి మెట్టు. సెకండ్ మెట్టులో, స్పిరిచువాలిటీలో సెకండ్ మెట్టి అంటే నా దగ్గర ఉన్నది అంతా కూడా, నా దగ్గర ఉన్న ప్రతిదీ కూడా నాది కాదు, ఇవ్వబడింది. ఏంటది? నా దగ్గర ఉన్నది ఏది కూడా నాది కాదు, ఇవ్వబడింది. అర్థమవుతుందా? ఈ కళ్ళు నానా? ఇవ్వబడ్డాయా?
ఇవ్వబడ్డాయి. ఈ కళ్ళు ఇవ్వబడ్డాయి. నా కళ్ళు కాదు. ఈ అందం నాదా? ఇవ్వబడిందా? ఈ గొంతు నాదా? ఇవ్వబడిందా? ఈ తెలివి నాదా? ఇవ్వబడిందా? ప్రసాదితం ఇవ్వబడింది. కాబట్టి ఏది నీతి కారణం నీకు అహంకారం ఎందుకు చెప్పు? సింపుల్. స్పిరిచువాలిటీ అంటే నేను గొప్పవాడిని కాదు, గొప్పవాడు కూడా ఉన్నాడు, ఉన్నదంతా కూడా ఇవ్వబడింది, ఏది నా సొంతం కాదు, అంతా ప్రసాదితమే, నిరంకారంగా ఉండడము. ఇంకేం సార్ స్పిరిచువాలిటీ అంటే? ఇచ్చినవాడు, కళ్ళిచ్చినవాడు చూస్తున్నాడు, చెవులిచ్చిన వాడు వింటున్నాడు. ఓహో, నువ్వు మాట్లాడే ప్రతి మాట వింటున్నాడు, పైన ఉన్నాడు. నువ్వు చేసే ప్రతి పని కూడా వింటున్నాడు, చూస్తున్నాడు. జాగ్రత్త, ఒళ్ళు దగ్గర పెట్టుకొని బతుకు. ఎలా? మాట్లాడేటప్పుడు ఒళ్ళు దగ్గర పెట్టుకొని మాట్లాడు, పనులు చేసేటప్పుడు ఒళ్ళు దగ్గర పెట్టుకొని పనులు చేయి. ఎందుకంటే వింటున్నాడు, చూస్తున్నాడు కాబట్టి. దిస్ ఇస్ స్పిరిచువాలిటీ. దిస్ ఇస్ స్పిరిచువాలిటీ. అవునా కదా చెప్పండి? నా జీవితం నా ఇష్టం, నో, నా జీవితం నా ఇష్టం కాదు. ఈరోజు మన ఫీలింగ్ అమ్మాయి వాళ్ళ చెప్తే ఏదో మనం చెప్పేది, నానేమంటే ఏంటి ఎప్పుడు చెప్తాం? నాన్న మాట అన్నేమో, అమ్మనో మాట అనేమో, ఎవడైనా ప్రశ్నిస్తే నువ్వోడు నాకు చెప్పడానికి అంటాం. ఇదేదో నా సొంత జీవితం లాగా. అవునా కదా? నో సార్. స్పిరిచువాలిటీ అంటే అణిగి మణిగి ఉండడము, విధేయతగా ఉండడము, అహంకారం లేకుండా ఉండడము, వింటున్నాడు చూస్తున్నాడు అన్న స్పృహ కలిగి ఉండడము, ఒళ్ళు దగ్గర పెట్టుకుని జీవితం గడపడము, నీతి నిజాయితీగా బతకడం. నీతి నిజాయితీతో బతకడం. ఏంటి నీతి నిజాయితీ? ఎవ్వరూ లేకపోయినా కానీ, నేను ఒంటరిగా ఉన్నా కానీ వింటున్నాడు చూస్తున్నాడు అన్న స్పృహను కలిగి నీతితో నిజాయితీతో బతకడం. ఇంకో వ్యక్తితో ఉన్నప్పుడు మానవత్వాన్ని కలిగి ఉండడం, మరొక వ్యక్తితో ఉన్నప్పుడు మానవత్వాన్ని కలిగి ఉండడం. దిస్ ఇస్ స్పిరిచువాలిటీ. అర్థమవుతుందా? ఒక ఆకలిగా ఉన్నవాడు నాకు కనబడ్డాడంటే, ఆకలిగా ఉన్నాడు కనబడ్డాడు కాదు, ఆకలిగా ఉన్నవాడిని నా ముందుకు దేవుడు తీసుకొచ్చాడు అంతే. ఇది నా కోసం పరీక్ష. కేర్ చేస్తానా? ఐ డోంట్ కేర్ అంటానా? దట్ ఈస్ స్పిరిచువాలిటీ. ఆకలిగా ఉన్నవాడికి అన్నం పెట్టడం స్పిరిచువాలిటీ. ఆపదలో ఉన్నవాడికి ఆదుకోవడం స్పిరిచువాలిటీ. మానవత్వం కలిగి ఉండడం స్పిరిచువాలిటీ. నువ్వు ఎన్ని నమాజులు చేస్తున్నావు, ఎన్ని ప్రార్థనలు చేస్తున్నావు, ఎన్ని పూజలు చేస్తున్నావు అనేది కాదు స్పిరిచువాలిటీకి కొలమానం, స్కేల్. నీలో ఎంత హ్యుమానిటీ ఉంది, దట్ ఈస్ ద స్కేల్. అదే మానవ సేవయే మాధవ సేవ అంటారు. మానవ సేవయే మాధవ సేవ. ఎసారో. సో మనుషులందరినీ కూడా మనకు సమానంగా చూడటము, ఇది ఒక అవకాశంగా గమనించడము, సేవ చేయడం, సోషల్ రెస్పాన్సిబిలిటీ కలిగి ఉండడము, దట్ ఈస్ స్పిరిచువాలిటీలో భాగం. అవునా కదా చెప్పండి? ఎంతమందికి అవుననిపిస్తుంది? మనం మాట్లాడే విషయాలు అవునా ఎంతమందికి అనిపిస్తుంది? ఏమైంది? చేతులు నొప్పులా లేకపోతే ఏంటి ప్రాబ్లం? ఏంటి అసలు? చేయి ఒకసారి, కుడి చేయి లేకుండా వస్తారు అందరూ. ఉందో లేదో చూద్దాం ఫస్ట్. నేను లేదేమో అసలు, ఎందుకు లేకపోతే చేయలేదా అన్న డౌట్ వస్తున్నాను. చేతులు అయితే ఉన్నాయి అందరికి, మరి ఎందుకు లేవట్లేదు? ఎస్, చూడండి, ప్రతి మనిషి 5 లక్షలు ఉండాలనుకున్నాం కదా, ఇక్కడ ఎన్ని ఉన్నాయి? 4. 5వ మిస్ అయింది. ఏంటది? ఏ మిస్ అయింది? ప్రొఫెషనల్ గోల్ వచ్చింది, ఫ్యామిలీ గోల్ వచ్చింది, సోషల్ లైఫ్ వచ్చింది, స్పిరిచువల్ లైఫ్ వచ్చింది. ఒక్కటి మిస్ అయింది, ఒక్కటి తగ్గింది. ఏంటది? సెల్ఫ్ గోల్, పర్సనల్ గోల్. వెరీ గుడ్, ఎవరు చెప్పారు? కంగ్రాచులేషన్స్, వెరీ గుడ్. పర్సనల్ లైఫ్. వ్యక్తిగతంగా నా ఆరోగ్యం ఎలా ఉంది, నా మానసిక ఆరోగ్యం ఎలా ఉంది, నా శారీరక ఆరోగ్యం ఎలా ఉంది, నా స్కిల్స్ ఎలా ఉన్నాయి, నా కెపబిలిటీస్ ఎలా ఉన్నాయి, నా నాలెడ్జ్ ఎలా ఉంది, నేను నా లక్ష్యం, నా హ్యాండ్ రైటింగ్ ఎలా ఉంది, నా మాట్లాడే విధానం ఎలా ఉంది, ఎలా ఉండాలి, ఎలా ఉన్నాను. పర్సనల్ లైఫ్, పర్సనల్ గోల్. అర్థమవుతుందా? పర్సనల్ లైఫ్, పర్సనల్ గోల్. ఓకే. సో దిస్ ఈస్ సక్సెస్. సక్సెస్ అంటే గోల్ ఉండడము, దాన్ని రీచ్ అవ్వడం. గోల్ అంటే 5 రకాల లక్ష్యాలు ఉండాలి. ఇంతవరకు క్లారిటీ ఎంతమందికి వచ్చిందా? సో నెక్స్ట్, మరి ఆ సక్సెస్ అవ్వాలంటే ఏముండాలంట? షేపింగ్ పర్సనాలిటీ అవ్వాలంట. వ్యక్తిత్వ నిర్మాణం అవ్వాలి. మన వ్యక్తిత్వం నిర్మించుకోవాలి. వ్యక్తిత్వం అంటే ఏంటి? పర్సనాలిటీ డెవలప్మెంట్ అంటే ఏంటి? వాట్ ఈస్ పర్సనాలిటీ డెవలప్మెంట్?
ఎవరు చెప్తారు? పర్సనాలిటీ డెవలప్మెంట్ అంటే ఏంటి? ఎవరు చెప్తారు? ఎవరికైనా అవకాశం ఇస్తున్నాడు, ఇక్కడికి వచ్చి నా పక్కన నుంచి మాట్లాడే అవకాశం ఎవరు వస్తారు? చిన్న అవకాశం కాదు, లైఫ్ టైం గుర్తుండిపోతుంది మీకు. స్టూడెంట్స్ కి అవకాశం ఇస్తున్నాను, స్టూడెంట్స్ కి చిన్న ఆపర్చునిటీ కాదు, ఇంత పెద్ద మందులు మీరు వచ్చి మాట్లాడి వింటారు. స్టూడెంట్స్ కమ్ ఆన్ క్విక్. వచ్చామా? ఇద్దరికి సార్, మీ ఇద్దరు కూడా రండి. ఎస్, ఇటు వచ్చారు. ఎస్, వ్యక్తిత్వ నిర్మాణము అంటే ఏంటి? పర్సనాలిటీ డెవలప్మెంట్ అంటే ఏంటి? మనల్ని మనం నిర్మించుకోవడం, మన జీవితంలో ఎట్లా ఉండాలనేది మనం ఒక ఏం పెట్టుకొని మనం చేసే పద్ధతి, మనం చేసే ప్రకారం దాన్ని బట్టి మనం నడిచే పద్ధతిని చూసి మనం నేర్చుకోవడం, వేరేతో పాటు నేర్చుకోవడం, మరియు మనం సొంతంగా మన లైఫ్ స్టైల్ ఎట్లా ఉంది, మన పర్సనాలిటీ సొంతంగా మనం చూసుకోవాలి. మన వీక్నెస్ ఏది అని చూసుకోవాలి, మనం దాన్ని డెవలప్ చేసుకోవాలి. అదే మన పర్సనాలిటీ డెవలప్. అలా సరిపోదు, నిల్చొని కొట్టాలి. ఇప్పుడు ఇలా సరిపోదు, నిల్చొని క్లాస్ కొట్టాలి. థ్యాంక్ యూ. ఎందుకో తెలుసా? స్టేజ్ మీద వచ్చి మాట్లాడేది క్లాప్స్ కొట్టాల్సిందే. అవును, దట్ ఈస్ కూర్చో, నిల్చో, అందరూ మాట్లాడండి. వాట్ ఈస్ పర్సనాలిటీ బిల్డింగ్? వాట్ ఈస్ పర్సనాలిటీ డెవలప్మెంట్? పర్సనాలిటీ డెవలప్మెంట్ అంటే ఫస్ట్ గా మనం ఎవరితో ఎలా మాట్లాడాలి, ఎలా గౌరవించాలి, అసలు మనం కరెక్ట్ గా ఉన్నామా లేదా, ఒక క్లారిటీ ఉందా లేదా అనేది పర్సనాలిటీ డెవలప్మెంట్ కిందకి వస్తుంది. ప్లస్ ఎలా మాట్లాడితే వాళ్ళు హర్ట్ అవ్వకుండా ఉన్నారు, మనం ఎలా మాట్లాడాలి అన్న క్లారిటీ, మన వల్ల ఇతరులు సంతోషంగా ఉన్నట్టు చూసుకోవడం, అది పర్సనాలిటీ డెవలప్మెంట్ కింద వస్తుంది అని నేను అనుకుంటున్నాను. వండర్ఫుల్. సరిపోదు, నిల్చొని నాకు తెలిసి పెద్దవాళ్ళు కూడా గౌరవిస్తారని అనుకున్నాను చిన్నపిల్లలు. వెరీ గుడ్, థ్యాంక్ యూ. ఎందుకంటే ఒక మాట చెప్పనా, లైఫ్ లో రెండు రకాలు ఉంటారు. ప్రజలు రెండు రకాలు. ఎన్ని రకాలు? ప్రజలు రెండు రకాలు. ఒకటి సక్సెస్ అయ్యేవాళ్ళు, రెండోది క్లాప్స్ కొట్టేవాళ్ళు. అర్థమైందా? కొంచెం అర్థమైందా? అయితే ఇంకో మాట చెప్తాను. ఇక్కడ ఉన్న ప్రతి వ్యక్తికి కూడా స్టేజ్ మీదకి రావాలనే ఉంది. ఎస్ ఆర్ నో? ఎస్. కానీ మిమ్మల్ని ఎవరో కాళ్ళకి సంఖ్యలు వేసేసి కట్టేశారు. ఎవరది? నేనే, నువ్వే. నీకు నువ్వే శత్రువు, నీకు ఎవరూ శత్రువు కాదు. నువ్వే ఆపుకుంటున్నావు. ఇప్పుడు నువ్వు ఇక్కడ ఉండాల్సిన వాడివి తెలుసా? నువ్వు అక్కడ ఉన్నావు. ఇప్పుడు నువ్వు ఇక్కడ ఉండాల్సిన వాడివి. యాక్చువల్లీ పొజిషన్ అనేది నువ్వు అంటున్నావు. ఎందుకో తెలుసా? నిన్ను నువ్వు ఆపుకున్నావు. లేదు సార్, నేను వెనక ఉన్నాను, వాళ్ళు ముందున్నారు కాదు, వీళ్ళు వెనక నుంచే వచ్చారు. వీళ్ళు ఎక్కడో వెనక నుంచి నడుచుకుంటూ వచ్చారు. సో లైఫ్ లో అవకాశం రాలేదు అని ఎప్పుడు అనుకోదు. అవకాశాలు మన కళ్ళ ముందే ఉన్నాయి, మనం చూడట్లేదు, చూసినా పట్టించుకోవట్లేదు. నిజమా? నెక్స్ట్ అవకాశం వస్తే నేను వస్తాను అని ఎవరు ఎంతమంది? నిజమా? ఓహో, మీరు చెప్పండి. నాకు తెలిసింది నేను చెప్తాను, చదువుకుంది నేను చెప్తాను. ఇక్కడ అందరికీ అది తెలిసే ఉంటుంది, అదొక సబ్జెక్ట్ నుంచి వచ్చిన ఆన్సర్. పర్సనాలిటీ డెవలప్మెంట్ అంటే సాంఘిక నైపుణ్యం కలిగి ఉండాలి, మానసికంగా దృఢంగా ఉండాలి, పరిపక్వత కలిగి ఉండాలి, నైతిక విలువలను కలిగి ఉండాలి. ఇవన్నీ కలిగి ఉంటేనే అది పర్సనాలిటీ డెవలప్మెంట్ అవుతుందని నేను నమ్ముతున్నాను. చెప్పాల్సిన అవసరం లేదు, మాకు తెలుసు. ఇన్నిసార్లు నిల్చోవడం కన్నా ఒక్కసారి నిల్చోటి ఇక్కడికి వస్తే అయిపోయేదిగా. అవునా కదా? ఎస్, వెరీ గుడ్. ఒక గ్రూప్ ఫోటో తీసుకోండి మా నలుగురిది. గ్రూప్ ఫోటో ఇలా పెట్టండి. సక్సెస్ ఇటు జరగాలి.
థ్యాంక్ యూ మా థ్యాంక్ యూ. ఆల్ ద బెస్ట్. థ్యాంక్ యూ. ఆల్ ద బెస్ట్. దాంట్లో బాయ్స్ గర్ల్స్ అనే కదా అన్న సరిపోతుంది తీసుకున్నాను ఆయన సింగిల్ కొట్టింది మరి ఇంకేం కొట్టింది. ఎస్, యాక్చువల్లీ ఇక్కడ మనము వ్యక్తిత్వ నిర్మాణం అంటే ఏంటి, పర్సనాలిటీ బిల్డింగ్, షేపింగ్ పర్సనాలిటీ అంటే ఏంటో చూస్తున్నాం. ఓకే, షేపింగ్ పర్సనాలిటీ అంటే ఏంటో చూస్తున్నాం. ఏంటది షేపింగ్ పర్సనాలిటీ? నిజంగా చెప్పాలంటే ఇంతకుముందు మనం మాట్లాడుకున్నాం, ఒక మనిషి యొక్క మాట్లాడే విధానం, కమ్యూనికేషన్. ఒక మనిషి మాట్లాడే విధానం, ఎలా మాట్లాడుతున్నాడు, 10 మందితో ఎలా పలకరిస్తున్నాడు, ఎలా మాట్లాడుతున్నాడు, ఎలా పలకరిస్తున్నాడు, దట్ ఈస్ పర్సనాలిటీ. ఎలా బిహేవ్ చేస్తున్నాడు, దట్ ఈస్ పర్సనాలిటీ. ఎదుటి వ్యక్తి నుంచి ఎలా ఆలోచిస్తున్నాడు, దట్ ఈస్ పర్సనాలిటీ. తన మానసిక పరిపక్వత ఎలా ఉంది, దట్ ఈస్ పర్సనాలిటీ. సార్ నో, ఇవన్నీ కూడా ఉన్నాయి. నిజంగా చెప్పాలంటే పర్సనాలిటీ అనేది ఒక 2 రకాలని చెప్పొచ్చు, 2 టైప్స్ మనం డివైడ్ చేయొచ్చు. ఏంటది 2 టైప్స్ ఆఫ్ పర్సనాలిటీ ఏమేమి ఉంది అంటే, ఒకటి ఎక్స్టర్నల్ పర్సనాలిటీ, ఇంకోటి ఇంటర్నల్ పర్సనాలిటీ. ఎక్స్టర్నల్ పర్సనాలిటీలో ఏమేమి వస్తాయి చెప్పండి. ఎక్స్టర్నల్ పర్సనాలిటీ అంటే బయటికి కనబడే పర్సనాలిటీ. మీ డ్రెస్సింగ్ ఎలా ఉంది, మీ మాట తీరు ఎలా ఉంది, మీ చూపు ఎలా ఉంది, మీ బిహేవియర్ ఎలా ఉంది, ఓకే, మీ స్కిల్స్ ఎలా ఉన్నాయి, మీ నాలెడ్జ్ ఎలా ఉంది, ఇవన్నీ కూడా బయటికి కనిపిస్తాయి. బయటికి కనబడేటువంటి ఎక్స్టర్నల్ పర్సనాలిటీ. ఒక ట్రీని ఎగ్జాంపుల్ గా తీసుకుంటే బయటికి కనిపించే పర్సనాలిటీ ఉంది, ఇంకోటి ఇంటర్నల్ పర్సనాలిటీ, బయటికి కనబడే పర్సనాలిటీ. ఒక చెట్టును చూసారంటే ఎప్పుడు కూడా దాని రూట్స్ మీకు కనబడవు, రూట్స్ మాకు కనబడవు, దట్ ఇంటర్నల్ పర్సనాలిటీ. ఈ రెండింటిలో అసలు ఇంటర్నల్ పర్సనాలిటీ ఏంటంటే మీ ఆలోచన విధానం, మీ భావాలు, మీ మైండ్ సెట్, మీ పాజిటివిటీ, మీ నెగటివిటీ, మీలో ఎమోషన్స్ ఇంటర్నల్ గా ఉన్నాయి. అయితే ఇప్పుడు చెప్పండి, ఇంటర్నల్ పర్సనాలిటీ, ఎక్స్టర్నల్ పర్సనాలిటీలో ఈ రెండిట్లో మోస్ట్ ఇంపార్టెంట్ ఏంటి? ఇంటర్నల్ పర్సనాలిటీ. ఏ సార్ నో, ఎక్స్టర్నల్ కాదా? ఎక్స్టర్నల్ అవసరం లేదా? అంటే ఇలా ఉండాలా, ఇలా ఉండాలంటే అలా ఇంటర్నల్ పర్సనాలిటీ ఉంటే సరిపోతుందా? ఎక్స్టర్నల్ అవసరం లేదా? ఎక్స్టర్నల్ లేకపోయినా పర్లేదు, ఇంటర్నల్ పర్సనాలిటీ ఉండాలి. ఎందుకంటే ఇంటర్నల్ పర్సనాలిటీ ఉంటే ఈ రోజు కాకపోతే రేపైనా చిగురిస్తుంది, ఎక్స్టర్నల్ వచ్చేస్తుంది. అదే ఎక్స్టర్నల్ పర్సనాలిటీ ఎంత చక్కగా ఉన్నా ఇంటర్నల్ పర్సనాలిటీ లేకపోతే ఎక్స్టర్నల్ ఉన్నది వాడిపోతుంది, ఇక మిగిలి ఉండదు, జీవమే ఉండదు కదా. కానీ ఈ రోజు మనం ఏం చేస్తున్నాం తెలుసా, మన పూర్తి ఫోకస్ ఎక్స్టర్నల్ పర్సనాలిటీ మీద పెడుతున్నాం. నేను ఎలా కనిపిస్తున్నా, నా బైక్ ఎలా ఉంది, నా సైకిల్ ఎలా ఉంది, నా కార్ ఎలా ఉంది, నా ఫోన్ ఎలా ఉంది, నా ఇల్లు ఎలా ఉంది, నా గెటప్ ఎలా ఉంది, నా మేకప్ ఎలా ఉంది,
నా వాచ్ ఎట్లా ఉంది, ఇదే ఎక్స్ట్రా పర్సనాలిటీ మొత్తం కూడా. లేని మొత్తం బిల్డప్ చూపించుకోవడం ఎక్స్ట్రా పర్సనాలిటీ. ఇంటర్నల్ పర్సనాలిటీ ఇల్లే, కానీ ఫోకస్ లేదు. అసలు నా ఆలోచన విధానం ఎలా ఉంది, నాలో హ్యాపీనెస్ ఎలా ఉంది, అవునా, ఎదుటి వ్యక్తి గురించి పట్టించుకునే తత్వం ఎంత ఉంది, ఎలా ఉంది, ఎప్పుడు లేదే. చూడండి, అసలు ఒక వ్యక్తిని అర్థం చేసుకోవాలంటే, ఒక వ్యక్తిని అర్థం చేసుకుంటే ద బెస్ట్ ఎగ్జాంపుల్ మీకు ఇస్తాను. ఒక వ్యక్తిని అర్థం చేసుకోవాలంటే ఎలా అర్థం చేసుకోవాలి, దానికి సంబంధించి మనకి భగవద్గీతలో కురుక్షేత్రంలో ఉన్న రథం ఎంతమందికి తెలుసు, ఎంతమంది చూస్తున్నారు? కురుక్షేత్రంలో ఉన్న సారథ్యం, శ్రీకృష్ణుడు సారథ్యం వహిస్తున్న రథం చూడండి. దీన్ని మనం చూస్తే చాలా చక్కగా వివరించడం జరిగింది. ఒక మనిషి యొక్క వ్యక్తిని, వ్యక్తిత్వాన్ని. ఏంటంటే సార్, ఏదైతే రథం ఉందో, రథం కనిపిస్తుంది కదా, ఏదైతే రథం ఉందో ఆ రథం అంట మానవుని శరీరం. క్లారిటీగా వినండి, మనకు చాలా క్లారిటీ వస్తుంది ఇక్కడ. ఓకే, రథము అంటే శరీరము, మన బాడీ. మిమ్మల్ని మీరు ఊహించుకోండి, మీ బాడీ ఊహించుకున్నారా, మీ శరీరం అదే రథం. ముందున్నటువంటి గుర్రాలు ఉన్నాయి కదా, అశ్వాలు ఉన్నాయి కదా, 5 గుర్రాలు మన పంచేంద్రియాలు, మన 5 ఇంద్రియాలు ఏమేమున్నాయి చెప్పండి. మన కళ్ళు ఉన్నాయి, చూస్తున్నాం, చెవులు ఉన్నాయి, వింటున్నాం, నోస్ ఉంది, వాసన చూస్తున్నాం, గాలి పీల్చుకుంటున్నాం, తర్వాత నాలుగు ఉంది, రుచి చూస్తున్నాం, స్పర్శ ఉంది, టచ్ చేస్తున్నాము. ఈ 5 ఇంద్రియాలు, పంచేంద్రియాలు, 5 గుర్రాలు. అయితే ఆ 5 గుర్రాలకు కూడా పక్క ఉంటుంది, కళ్ళం ఉంటుందా లేదా? ఎసర్నో ఆ కళ్ళం ఏదైతుందని మనసు, మనిషి యొక్క మనసు, మనిషి యొక్క మనసు. అయితే మనిషి యొక్క మనసు అంటే ఎక్కడ పడితే అక్కడ వెళ్ళిపోతూ ఉంటుంది. మనసు వెళ్ళిన దాకా, వెళ్ళిన ప్రతి దగ్గర మనిషి వెళ్ళకూడదు అంటారు. మనసు ఎక్కడికైనా వెళ్తుందో అక్కడ మనిషి వెళ్ళకూడదు. మనసు ఎక్కడికైనా వెళ్ళిపోతుంది, అచ్చేద్దాం, ఇచ్చేద్దాం, వచ్చుద్దాం, రకరకాల ఎక్కడికైనా మనసు వెళ్ళిపోతుంది. మనసు ఏదైతే చెబుతుందో అక్కడికి కన్ను వెళ్ళిపోతుంది, అక్కడికి చెవులు వెళ్ళిపోతాయి, అక్కడ మన స్పర్శ వెళ్ళిపోతుంది, మన ఇంద్రియాలు అక్కడికి వెళ్ళిపోతాయి. మనసు, మనసు అంటే ఏంటి? గుర్రాలకు ఉన్నటువంటి తాడు, కళ్ళం. అయితే ఆ కళ్ళం ఎవరి చేతిలో ఉంటుంది? శ్రీకృష్ణుని చేతిలో ఉంది. ఇక్కడ శ్రీకృష్ణుడు అంటే మన బుద్ధి, మన బుద్ధి వివేకాలు, మన విచక్షణ, మన బుద్ధి వివేకాలు, విచక్షణ. ఇప్పుడు ఉదాహరణకి నాకు ఈ టైంలో సినిమా చూడాలి అనిపిస్తుంది. ఎగ్జామ్స్ ఉన్నాయి 15 రోజుల్లో. నాకు సినిమా చూడాలి అనిపిస్తుంది. నాకు సినిమా చూడాలి అనిపించింది ఎవరికి? మనసుకి. ఎవరికి? మనసుకి. నా బుద్ధికి ఏం చెప్తుంది? అరే ఎగ్జామ్స్ టైం రా, ఇది టైం తక్కువగా ఉంది, ఇప్పుడు సినిమా చూసి 4 గంటలు టైం వేస్ట్ చేస్తే నీ టైం వేస్ట్ అయిపోతుంది, ఎగ్జామ్స్ కి ప్రిపరేషన్ కష్టమైపోతుంది, ఇప్పుడు సినిమా చూడటం కరెక్ట్ కాదు అని నీకు వివేచన చెప్తుంది. నీ బుద్ధి వివేకాలు చెబుతాయి. ఎసర్నో మనసు ఎవరి చేతిలో ఉండాలి? బుద్ధి చేతిలో ఉండాలి. బుద్ధి చేతిలో ఉండాలి. ఆ రథం మీద ఉండే అర్జునుడు ఎవరు అంటారు? మనలో ఉన్న ఆత్మ, జీవాత్మ, ఒక జీవుడు యొక్క ఆత్మ. నేను అంటే ఎవరు చెప్పండి? నేను అనండి అందరూ. నేను, నేను, నేను మంచివాడిని, నేను మంచిదాన్ని. ఎస్, ధైర్యం సరిపోతాయి కదా, అంత పెద్ద మాట ఎట్లా అనాలి సార్? నేను అంటే, నేను అంటే ఎవరు? ఏది నేను అంటే ఎక్కడ? వాట్ ఈస్ నేను? నేను అంటే ఎవరు? ఈ తల, ఈ బాడీ, ఈ హ్యాండ్స్ అండ్ లెగ్స్, ఇదా నేను? ఇదే ఒకవేళ నేనైతే, ఇదే ఒకవేళ నేనైతే ఈ 2 చేతులు లేకపోతే నేను లేనా? 2 చేతులు లేకపోయినా నేను ఉన్నానంటే ఈ 2 చేతులు నేను కాదనే కదా అర్థం. ఓ, ఈ 2 కాళ్ళు లేకపోతే కూడా నేను ఉన్నాను కదా. ఓహో, ఇది కాదా? అసలు నేనంటే ఏంది? నేను అంటే నాలో ఉన్న స్పిరిట్, నాలో ఉన్న ఆత్మ. అర్థమవుతుందా? ఇప్పుడు రథాన్ని మనం ఊహించుకుంటే, ఇప్పుడు చెప్పండి, రథం అంటే ఏంటి? మన బాడీ, శరీరం. ఆన్సర్ చేయండి. రథం అంటే 5 గుర్రాలు ఏంటి? 5 సెన్సెస్, పంచేంద్రియాలు. ఆ కళ్ళం ఏంటి? పక్కం ఏంటిది? మనస్సు. పట్టుకుంది ఎవరు? బుద్ధి. శ్రీకృష్ణుడు బుద్ధి, వివేకము. అవునా? ఎప్పుడు కూడా మన మనసుని మన బుద్ధి చేతిలో పెట్టాలి, బుద్ధితో మనసుని కంట్రోల్ చేయాలి. అవునా? అప్పుడు మనలో ఉన్న నేను చక్కగా ఉంటాము. అర్థమవుతుందా లేదా?
సో ఇక్కడ మనకి అర్థమవుతున్న విషయం ఏంటి? రథం అంటే శరీరము, 5 గుర్రాలు అంటే పంచేంద్రియాలు, కళ్ళెము అంటే మనస్సు. ఓకే, శ్రీకృష్ణుడు అంటే బుద్ధి, అర్జునుడు అంటే జీవాత్మ. అయితే ఇక్కడ చూడండి, గమనించండి, మనస్సు ఏదైతే ఉందో, అసలు మనిషిలో మనసు కొన్ని జబ్బులు ఉంటాయి. ఒక 6 రకాల నెగటివిటీ ఉంటాయి మనసుకి. ఓకే, ఆ 6ని ఐడెంటిఫై చేసి వాటిని జయించడమే సక్సెస్. వ్యక్తిత్వ నిర్మాణం అంటే, పర్సనాలిటీ డెవలప్మెంట్ అంటే, ఇంటర్నల్ పర్సనాలిటీ డెవలప్మెంట్ అంటే ఆ 6ని గమనించి వాటిని ఓవర్కమ్ చేయాలి. మనసులో ఉన్న చెడు ఏంటి తెలుసుకొని దాన్ని బుద్ధితో కంట్రోల్ చేయాలి. ఓకే, అసలు మనిషి అంటే ఏంటో తెలుసా? అసలు మనిషి అంటే ఏమిటి అంటే, మానస ఈచిత బుద్ధి మనిష తత్వాన్ మనిషి. మనిషి అంటే ఏంటి? చదవండి, మానస ఈచిత ఈచితి బుద్ధి మనిష తత్వాన్ మనిషి అంటే ఏంటి? అంటే దాని అర్థం ఏంటి? మనసులోని కోరికలను బుద్ధితో అదుపులో పెట్టేవాడే మనిషి. పెట్టకపోతే మనిషి కాదు. మనసులో ఉన్న కోరికలను తన బుద్ధి వివేకాలతో అదుపులో కంట్రోల్లో పెట్టుకునేవాడే మనిషి. మనిషి అంటే మననము చేసుకుని జీవితం గడిపేవాడే మనిషి. మననము అంటే ఆలోచన చేసి రైట్ ఆర్ రాంగ్, గుడ్ ఆర్ బ్యాడ్ ఆలోచించి డిసిషన్ తీసుకుని జీవితం గడిపేవాడే మనిషి. అర్థమవుతుందా? సో ఇక్కడ మనసు చెప్పిందలా మనం చేసుకుంటూ వెళ్ళకూడదు. మన బుద్ధితో ఆలోచించాలి, ఏది కరెక్ట్, ఏది చేయాలి, ఏది చేయకూడదు అనేది. ఉదాహరణ చూడండి, ఇప్పుడు మీ అందరూ ప్రశ్న అడుగుతాను. గతంలో ఏవైతే మీ ఎగ్జామ్స్ అయ్యాయో, మీకు రిజల్ట్స్ వచ్చాయో, గతంలో ఏవైతే ప్రీ ఫైనల్స్ జరిగాయా, దాని రిజల్ట్స్ వచ్చాయా? ఎస్. మీరు ఏదైతే బిజినెస్ పీపుల్ ఉన్నారో, మీరు ఏదైతే వ్యాపారం చేశారో, దాంట్లో మీకు ఆదాయం వచ్చిందో, లేక మీ లైఫ్ లో ఏదైతే అచీవ్ చేశారో, ఏదైతే సాధించారో, ఏదైతే రిజల్ట్ ఉందో, నేను మిమ్మల్ని అడుగుతున్నాను, ఏదైతే మీరు సాధించారో, ఏదైతే మీ రిజల్ట్ ఉందో, అదేనా మీ కెపాసిటీ? అదేనా? ఏ సార్? నో నో నో, అది మీ కెపాసిటీ అంతే కాదు, ఇంకా చాలా ఉంది. అయినా అంతే ఎందుకు వచ్చింది రిజల్ట్? అంతే ఎందుకు వచ్చింది? ఎందుకంటే అంతే ఫోకస్ చేశారు, అంతే ఇన్వాల్వ్ అయ్యారు. ఏ సార్? నో, అంతే ఇన్వాల్వ్ అయ్యారు కాబట్టి అంతే రిజల్ట్ వచ్చింది. అది నా కెపాసిటీ కాదు, ఇంకా చాలా ఉంది కెపాసిటీ, ఇంకా చాలా ఉంది నేను సాధించగలిగింది. కానీ అంతే ఎందుకు సాధించాలంటే అంతే ఇన్వాల్వ్ అయ్యాను కాబట్టి నేను అక్కడే ఉండిపోయాను. అంటే చాలా సందర్భాలు ఏమైంది, నా మనసు చెప్పినట్టుగా బతికేశాను, నా బుద్ధితో నా మనసుని కంట్రోల్ చేయలేదు కాబట్టి నాకు అంతే రిజల్ట్ వచ్చింది. అదే కనుక నా బుద్ధితో నా మనసుని కంట్రోల్ చేసినట్లయితే, టైంని సరిగ్గా మేనేజ్ చేసినట్లయితే, ఫ్రెండ్షిప్ అందరితో ఎవరితో పడితే వాళ్ళతో చేయకుండా ఉన్నట్లయితే, ఎక్స్ట్రాస్ ని కట్ చేస్తూ ఉన్నట్లయితే నెక్స్ట్ లెవెల్లో రిజల్ట్స్ ఉండేవి. ఎస్ ఆర్ నో? సో ఇది మన వ్యక్తిత్వం ఎలా అర్థమవుతా? ఒక 6 విషయాలు చెప్తాను. మనోశత్రువులు అంటారు. మన మనసుకున్న శత్రువులు 6. ఈ 6ని జయిస్తే మన పర్సనాలిటీ షేపింగ్ అవుతుంది, మన పర్సనాలిటీ బిల్డ్ చేసినట్లే. అరిషడ్ వర్గ 6 చెడులు, మనసుకు సంబంధించిన 6 చెడులు ఉన్నాయి. మాట్లాడుకుందామా? అవుతాం మాట్లాడుకుందాం కదా. ఆ 6 గనక మనలో ఉంటే, 6లో 5 ఉంటే, కనీసం ఒకటైనా ఉంటే నష్టమా కదా. వాటిని మనం ఓవర్కమ్ చేయాలి. ఏంటి సార్ 6 ఏమున్నాయి? ఫస్ట్ ఇస్ కామ. కామ అంటే ఏంటంటే డిజైర్, కోరికలు. మనిషికి కోరికలు కామన్ ఉండొచ్చు, కానీ అదుపు లేని కోరికలు ఉండకూడదు, హద్దు దాటిన కోరికలు ఉండకూడదు. ఎప్పుడైతే మనిషికి హద్దు దాటిన కోరికలు ఉంటాయో అసంతృప్తి మొదలైపోతుంది. ఎస్ ఆర్ నో? మనకి ఎప్పుడైనా కానీ జీవితంలో నా లైఫ్ ఎలా ఉంది, ఎస్ ఇలా ఉంది, నాకేం కావాలి, ఇది కావాలి. హద్దు దాటిన కోరికలు ఉంటే మనిషికి డిస్సాటిస్ఫాక్షన్ మొదలైపోతుంది. ఇప్పుడు నేను మిమ్మల్ని అడుగుతున్నా, చెప్పండి, లైఫ్ లో ఎంతమంది హ్యాపీగా ఉన్నారు సార్? ఇప్పుడు 2 ఉన్నారు, 3 ఉన్నారు. ఎంతమంది హ్యాపీగా ఉన్నారు? 4, 5. ఎంతమంది హ్యాపీగా ఉన్నారు? ఎక్కడ హ్యాపీ సార్? నా గురించి మీకు తెలియదు సార్. హ్యాపీ ఎక్కడి నుంచి వస్తుందండి? నా ప్రాబ్లమ్స్ మీ గురించి మీకు ఏం తెలుసు అని హ్యాపీనెస్ ఎక్కడి నుంచి వస్తుంది? అంతే నా ఫీలింగ్. చూడండి, సరే లైఫ్ లో ఎంతమంది సంతృప్తిగా ఉన్నారు, సాటిస్ఫైగా ఉన్నారు? సాటిస్ఫైగా ఎంతమంది ఉన్నారు?
ఒక 5 10 మంది. చూడండి, రెండింటికి దాని సంతోషానికి, హ్యాపీనెస్ కి, సాటిస్ఫాక్షన్ కి డిఫరెన్స్ ఏంటి? సంతోషానికి సంతృప్తికి డిఫరెన్స్ ఏంటి? మనిషి అనేవాడు ఎప్పుడు కూడా హ్యాపీగానే ఉండాలి, ఉన్నదంతా హ్యాపీగా ఉండాలి, ఎప్పుడు కూడా సంతృప్తి చెందకూడదు. లేదని ప్రయత్నం చేస్తూ ఉండాలి, ఉన్నదంతా సంతోషంగా ఉండాలి. నువ్వు ఉన్నదంతా సంతోషంగా ఉంటే ఆ సంతోషమే నీ సగం బలం, కాబట్టి ఆ బలంతో లేదని సాధించవచ్చు. అర్థమవుతుందా? ఎప్పుడు సంతోషంగానే ఉండాలి. ఎలా ఉండాలి సార్? అప్పులు ఉన్నాయి కదా సార్, ఎలా సంతోషంగా ఉండాలి సార్? నీకన్నా ఎక్కువ అప్పులు ఉన్నవాడు ఉన్నాడు, సంతోషంగా ఉండు. సార్ బీపీ షుగర్ ఉంది సార్, క్యాన్సర్ ఉన్నాడు, సంతోషంగా ఉండు. ఏ సార్? నో. నిన్ననే యాక్సిడెంట్, 2 కాళ్ళు జరిగాయి సార్, నిన్న యాక్సిడెంట్ అయ్యి చాలా మంది చనిపోయారు, సంతోషంగా ఉండు. ఏ సార్? నో. ఉన్నదంతా సంతోషంగా ఉండు, సంతృప్తి చెందబాకు, సంతృప్తి చెందబాకు, ఉన్నదంతా హ్యాపీగా ఉండు. ఏ సార్? నో. ఎంతమంది హ్యాపీగా ఉన్నారు లైఫ్ లో? ఎంతమంది హ్యాపీగా ఉన్నారు సార్? అందరూ ఉండాల్సిందే. ఉన్నదంతా హ్యాపీగా ఉంటాం, సంతృప్తిగా ఉన్నారా? లేవు, సంతృప్తిగా లేవు సార్. అవునా? అర్థమవుతుందా? రెండోది క్రోధ. అంటే కోపం. ఎప్పుడైతే మనిషి కోపంలో ఉంటాడో తన నిర్ణయాలు రాంగ్ గా ఉంటాయి. తన కోపమే తన శత్రువు. నిజంగా చెప్పండి, మీ కోపం వల్ల ఎంతమందిని బాధ పెట్టుకుంటారు సార్? మీ అమ్మని, మీ నాన్నని, మీ ఫ్రెండ్ని, మీ చెల్లిని, మీ అక్కయ్యని, మీ అన్నయ్యని, మీ తమ్ముడిని, మీ ఫ్రెండ్ని, మీ బిజినెస్ పార్ట్నర్ని, మీ నైబర్ని, ఏ సార్? నో. మీ వైఫ్ ని, మీ హస్బెండ్ ని ఎంతమంది చేయలేపండి సార్? నా కోపంలో నేను బాధ పెట్టాను సార్, నా కోపంలో నేను తప్పుడు నిర్ణయాలు తీసుకున్నాను సార్, నా కోపంలో నేను రాంగ్ డిసిషన్ తీసుకున్నాను సార్. ఎస్, దాన్ని నీ బుద్ధితో కంట్రోల్ చేయి. దట్ ఈస్ ఆల్ పర్సనాలిటీ డెవలప్మెంట్. ఓకే, కోపాన్ని కంట్రోల్ చేసుకోవాలి. తర్వాత లోభం, దురాశ. నీది కాంతి నీకు కావాలని అనుకోవడం, నీది కాంతి నీకు దక్కాలని అనుకోవడం దురాశ. వద్దు, ఆశ ఉండాలి మనిషిలో, దురాశ ఉండకూడదు. నువ్వు దేనికైతే హక్కుదారుడు కాదో అది దాని వెనక నువ్వు పడకూడదు. అవునా? ఆ తర్వాత మధ అంటే అహంకారం. మనుషులు ఎప్పుడు కూడా అహంకారం రాకూడదు సార్. రవ్వంత అహంకారం ఉన్న మనిషి సక్సెస్ అవ్వలేడు, రవ్వంత అహంకారం ఉన్నా సక్సెస్ అవ్వలేడు. ఇప్పుడు రామాయణంలో రావణుడు ఉన్నాడు. నిజంగా చెప్పాలంటే రావణుడు చాలా గొప్ప మహానుభావుడు. ఈ విషయం తెలుసా మీకు? రావణుడు సూపర్ పర్సనాలిటీ, చాలా గొప్ప వ్యక్తి, మహానుభావుడు రావణుడు. రావణుడు భగవంతుడిని ఎంత తపస్సు చేశాడంటే భగవంతుడు కూడా రావణుడితో సంతృప్తి చెందాడు, సంతోషంగా. అంత గొప్ప స్థాయిలో ఉన్నవాడు ఎందుకని రాక్షసుడుగా మారిపోయాడు సార్? అహంకారం. నేను, నా రాజ్యము, నా బలము, నా తెలివి అనేసరికి అహంకారం వచ్చింది, రాక్షసత్వం వచ్చేస్తుంది. సార్? నో. సో ఈ అహంకారం వల్ల ఎంత పెద్దవాడైనా కానీ నాశనం అయిపోతాడు. ఈ మధ మనలో రాకూడదు. కామ, క్రోధ, లోభ, మధ, ఈ 4 లక్షణాలు మనలో ఏదుంది చూసుకోవాలి. తర్వాత మోహం, మితిమీరిన ఇంట్రెస్ట్, ఓవర్ ఇంట్రెస్ట్ ఒక వ్యక్తి మీద లేక ఒక వస్తువు మీద. ఎప్పుడైతే మితిమీరిన కోరిక వస్తుందో ఏమవుతుంది? అంధకారంలోకి వెళ్ళిపోతాం. అంధకారంలోకి వెళ్ళిపోతాం. మనం ఏది చేయాలో ఏది చేయకూడదో మర్చిపోతాం, నైతిక విలువలు కోల్పోతాం, తప్పు చేస్తూ ముందుకు వెళ్ళిపోతాం. సో ఇవి లేకుండా మనం ముందుకెళ్ళాలి. అర్థమవుతుందా? లైఫ్ లో ఎప్పుడు కూడాను నా వల్ల సమాజానికి ఎవరికి నష్టం జరగకూడదు అన్న ఆలోచన ఉండాలి. మన వల్ల సమాజానికి లాభం జరగాలి, నష్టం జరగకూడదు ఆలోచన ఉండాలి. ఏ వ్యక్తి కూడా నష్టం జరగకూడదు. ఉదాహరణ చూడండి, మన ఆలోచన విధానం ఎలా ఉండాలి అంటే, హిట్లర్ ఎంతమందికి తెలుసు అండి? హిట్లర్ పేరు ఎంతమంది ఉన్నారు? హిట్లర్ పేరు చూడండి. 1936 లో జర్మనీలో ఒలింపిక్స్ జరుగుతున్నాయి జర్మనీలో 1936. దాంట్లో స్పెషల్ చెప్పంటే హాకీ ఒలింపిక్స్ నడుస్తున్నాయి, హాకీ గేమ్ నడుస్తుంది, జరుగుతుంది ఇక్కడ జర్మనీలో. ఆడుతుంది కూడా జర్మనీ జట్టు ఆడుతుంది, జర్మనీ టీం ఆడుతుంది. జర్మనీ టీం ఆడి ఒక ఆట గెలిచింది, 2 ఆట గెలిచింది, 3 ఆట గెలిచింది, సెమీఫైనల్స్ వచ్చింది, గెలిచింది, ఫైనల్స్ వెళ్ళిపోయింది సార్. ఫైనల్స్ కి వెళ్ళిపోయింది. ఇప్పుడు ఫైనల్స్ లో కూడా జర్మనీ గెలిస్తే గోల్డ్ మెడల్ ఒలింపిక్స్ వస్తుంది. అయితే జర్మనీలోనే ఆట నడుస్తుంది, హిట్లర్ ఉన్న సమయము, జర్మనీ ఫైనల్స్ వచ్చింది, హాకీ ఆడుతుంది. ఇక నా దేశం గెలవబోతుంది అన్న సంతోషంలో హిట్లర్ కూడా వచ్చి స్టేడియంలో కూర్చున్నాడు.
జర్మనీ ఆడుతుంది, కానీ ఫైనల్స్ లో జర్మనీ తడబడుతుంది ఎవరితో అంటే పోటీ పడుతుంది ఎవరితో? ఇండియాతో. ఇండియా కూడా ఆడుతూ గెలుస్తూ ఫైనల్స్ వచ్చింది. ఇప్పుడు ఫైనల్ ఫైట్ ఎవరుంది? జర్మనీకి ఇండియాకి. 1936 లో హిట్లర్ స్టేడియంలో ఉన్నాడు. ఓకే, ఆట మొదలైంది. ఆట మొదలయ్యేసరికి ఫస్ట్ గోల్ ఇండియాకి వచ్చింది, సెకండ్ గోల్ ఇండియాకే వచ్చింది, థర్డ్ గోల్ మళ్ళీ ఇండియాకే వచ్చింది, ఫోర్త్ గోల్ మళ్ళీ ఇండియాకి వచ్చింది. కుక్క తిప్పుకోకుండా గోల్స్ ఇండియాకి వస్తున్నాయి. ఏమవుతుంది అర్థమవట్లేదు. ఏంటి ఇలా ఆడుతున్నారు? మామూలుగా ఏమైపోయింది? అసలు ఇండియాలో ఎవరు ఆడుతున్నారు? ఎవరు గోల్స్ చేసేది? ఒకే వ్యక్తి, ఇద్దరు ముగ్గురు లేరు. ఇండియా నుంచి ఒకే ఒకరు గోల్స్ చేస్తున్నాడు. గోల్ మీద గోల్ మీద గోల్ గోల్స్ కొడుతున్నాడు. ఎవరు అంటే మేజర్ ధ్యాన్ చంద్. మేజర్ ధ్యాన్ చంద్ గోల్స్ చేస్తున్నాడు. ఓకే, హిట్లర్ అర్థమవుతుంది ఏంటి ఇలా ఆడుతుంది. నెక్స్ట్ గోల్ మళ్ళీ ఇండియాకి వచ్చింది. ఆ తర్వాత హాఫ్ టైం ఇంటర్వల్ అయిపోయిన తర్వాత ఏం చేశారంటే వాళ్ళు ప్లాన్, ఇండియన్స్ ఏమైతే షూస్ వేసుకుని ఉన్నారో ఆ షూస్ పరిగెత్తడానికి వీలు లేకుండా ఉండే విధంగా, కష్టమయ్యే విధంగా ఆ గ్రౌండ్ నీళ్లతో తడిపేస్తారు. అక్కడ ఆ నీళ్లతో తడిపేస్తారు. హాఫ్ టైం అయిపోయింది. 1936 రియల్ గేమ్, ఒలింపిక్స్ నడుస్తుంది. హిట్లర్ స్టేడియంలో ఉన్నారు. నెక్స్ట్ మళ్ళీ రీస్టార్ట్ అయింది. అయిన తర్వాత ఫస్ట్ గోల్ మళ్ళీ ఇండియాకి వచ్చింది. అరే తర్వాత ఇంకో గోల్ మళ్ళీ ఇండియాకి వచ్చింది. వచ్చేసరికి హిట్లర్ అంటాడు, నో ఆపండి గేమ్ అంటారు. గేమ్ ఆపండి. ఎందుకు ఆపాలి అంటే ఆ మేజర్ ధ్యాన్ చంద్ గోల్ మీద గోల్ కొట్టేస్తున్నాడు. అతన్ని పట్టుకున్న హాకీ స్టిక్ లో ఏదో మ్యాగ్నెట్ పవర్ ఉంది. ఆ బాల్ తనకే అట్రాక్ట్ అవుతుంది, తనే కొడుతున్నాడు. ఖచ్చితంగా దాంట్లో ఏదో మ్యాజిక్ ఉంది, ఇరగొట్టి చూడండి అంటాడు. చిన్న విషయమా? ఇరగొట్టి చూడండి అంటే ఆ స్టిక్ ఇరగొట్టి చూసారు ఏముండదు. అది పక్కన పడేసి మేజర్ ధ్యాన్ చంద్ ఇంకో స్టిక్ పట్టుకుంటాడు. మళ్ళీ ఆట కంటిన్యూ అవుతుంది. నెక్స్ట్ గోల్ ఇండియా, ఫైనల్ విన్, ఇండియా గెలిచేస్తుంది. గోల్డ్ మెడల్ ఇండియాకి వచ్చింది 1936 హాకీలో. ఓకే, హిట్లర్కి నిద్ర పట్టట్లేదు. రైట్, పిలిపించాడు మేజర్ ధ్యాన్ చంద్, పిలిపించాడు. వచ్చాడు మేజర్ ధ్యాన్ చంద్. హిట్లర్ ముందు నిల్చున్నాడు, మాట్లాడుతున్నాడు. ఏం పేరు? నీ పేరు? ధ్యాన్ చంద్. హాకీ ఆడుతున్నావు కదా, బాగా ఆడుతున్నావు. హాకీ ఆడటం కాకుండా ఇంకేం చేస్తుంటావు? ఇండియన్ ఆర్మీలో సోల్జర్స్, ఆర్మీ సోల్జర్. ఓకే, ఆర్మీలో సోల్జర్ గా ఉన్నావా? అయితే నువ్వు దేశానికి మెడల్ ఇస్తున్నావు, గోల్డ్ మెడల్ తెచ్చి పెడుతున్నావు. ఆఫ్టర్ సోల్జరా? ఓపెన్ చేయి. జర్మనీ వచ్చేసాయి, నా దేశం వచ్చేసాయి. నా దేశంలో సిటిజన్షిప్ ఇస్తా. ఆర్మీ మొత్తానికి మార్షల్ చేస్తా. మార్షల్ హైయెస్ట్ పొజిషన్ ఇస్తా. డబ్బు, గౌరవం, పొజిషన్ ఇస్తా. నా దేశానికి వచ్చేసి నా దేశంతో కొంచెం ఆడిపోవచ్చు. ఏమిచ్చింది దేశం నీకు? ఆఫ్టర్ సోల్జరా? నువ్వు ఇంత చేస్తున్నావు నీ దేశానికి అంటే ఇప్పుడు మేజర్ ధ్యాన్ చంద్ ఏమంటాడు తెలుసా? సార్, దేశం నాకేమిచ్చింది అని ఆలోచించేవాడు కాదు సార్. దేశానికి నేనేమి ఇచ్చాను అనేవాడు నిజమైన భారతీయుడు సార్. నిజమైన భారతీయుడు అంటే దేశానికి నేనేమి ఇచ్చాను అనుకునేవాడు నిజమైన భారతీయుడు. సారీ సార్ అని చెప్పేసి వచ్చేసాడు. ఒకసారి ఆలోచించండి, తనకి మనసుందిగా, తనకి కూడా కోరికలు ఉంటాయిగా. అని నేను ఓకే అని చెప్పి చిటికేస్తే ఇండియా వదిలిపెట్టి జర్మనీ వచ్చేస్తే, జర్మన్ సిటిజన్షిప్, పెద్ద పొజిషన్, డబ్బు, లైఫ్ లో లగ్జరియస్ లైఫ్. సార్ నో, మనసు ఏమంటుంది? ఓకే చెప్పేసి అంటుంది. కానీ బుద్ధితో కంట్రోల్ మనసును చేయాలి. సార్ నో, బుద్ధితో మనసుని కంట్రోల్ చేయాలి. మీ లైఫ్ లో కూడా చాలా సిచ్యువేషన్స్ వస్తాయి. డబ్బుతో కానీ, ఆనందంతో కానీ, ఏదో ఒక దాంతో నిన్ను మభ్యపెట్టే ప్రయత్నం జరుగుతుంది. ఎక్కువ దగ్గర నువ్వు పడతావా? ధర్మం కోసం నిలబడతావా? నీ బుద్ధిని ఉపయోగించుకుంటావా? మనసు వెంట నువ్వు పరిగెడతావా? దట్ ఈస్ ద పాయింట్. నీ పర్సనాలిటీని బిల్డ్ చేసుకోవా? సాధన జరగాలి. సాధన, ప్రాక్టీస్. ఏంటి ప్రాక్టీస్? మనసు నాకు ఉంది, మనసు నీకు ఉంది. నా మనసు కూడా నన్ను నెగిటివ్ వైపు ఆహ్వానిస్తుంది. నా మనసు కూడా అది చూడు, ఇది చూడు, అది చెయ్యి, ఇది చెయ్యి అని చెప్తూ ఉంటుంది. ప్రతి వ్యక్తి మనసు చెబుతూనే ఉంటుంది, చెడు వైపు ఆహ్వానిస్తూనే ఉంటుంది. కానీ నీ బుద్ధికి నువ్వు సాధన ఇచ్చావా లేదా? నీ వివేకాన్ని నువ్వు వాడుతున్నావా లేదా? నీ పర్సనాలిటీని బిల్డ్ చేసావా లేదా?
నువ్వు ఎంత పెద్ద పొజిషన్కి వెళ్ళావు అన్నది కాదు. నువ్వు ఎంత పెద్ద పొజిషన్కి వెళ్ళిన తర్వాత సాధన లేకపోతే నీ బుద్ధితో మనసుని కంట్రోల్ చేయడం చేసే ప్రాక్టీస్ నీకు లేకపోతే అక్కడ నుంచి పడిపోతాం. ఏ సార్ నో. సో మన లైఫ్లో మన పర్సనాలిటీని బిల్డ్ చేయగలగాలి. ద మేజర్ ధ్యాన్ చంద్ మన దీక్షకి 3 సార్లు గోల్డ్ మెడల్ తెచ్చిపెట్టినటువంటి వ్యక్తి. ఓకే, ఈ విధంగా మనం మన దేశానికి ఏం చేసాం అనేది ఇంపార్టెంట్. 6వ గుణం ఏంటి అంటే మత్సర్య, అంటే అసూయ, ఈర్ష్య. ఎదుటి వ్యక్తి విజయాన్ని చూసి కడుపులో కాలడం. కడుపులో ఏమవుతుంది? గడుగడుగులో ఇబ్బంది మొదలైపోతుంది. అర్థమవుతుందా? ఎదుటి వ్యక్తి బాగుపడుతున్నాడంటే వీడికి తలనొప్పి, వాడు అభివృద్ధి చెందుతున్నాడంటే వీడి కడుపులో నొప్పి, వీడి కడుపులో మంట. అసూయ, ఈర్ష్య. నువ్వు కష్టపడేది నీకు వస్తుంది, వాడు కష్టపడేది వాడికి వస్తుంది. ఎసార్ నో. ఒకసారి గమనించండి, మనం ఎదుటి వ్యక్తికి వచ్చిన రిజల్ట్స్ చూస్తాం, కానీ వెనకబడ్డ కష్టాన్ని చూడం. అతను ఎంత కష్టపడితే ఆ రిజల్ట్స్ వచ్చాయో చూడం. అతనికి స్టేట్ ర్యాంక్ వచ్చింది, అదే చూస్తాం. వెనక చేసిన నైట్ అవుట్స్ చూడం. ఎసార్ నో. అతనికి వచ్చిన మెడల్స్ చూస్తాం, వెనక చేసిన ప్రాక్టీస్ చూడం. అతనికి వచ్చిన కప్స్ చూస్తాం, అతను వచ్చిన సర్టిఫికేట్ చూస్తాం, వెనక చేసిన హార్డ్ వర్క్ చూడం మనం. ఎసార్ నో. సరే, ఒకటి చెప్తాను, గుర్తుపెట్టుకో. అతను సాధించాడు, నువ్వు సాధించలేదు. అతని దగ్గర డబ్బు ఉంది, నీ దగ్గర డబ్బు లేదు అంటే ఏంటో తెలుసా అర్థం? నువ్వు దానికి అర్హత ఇంకా సంపాదించలేదు అని అర్థం. నువ్వు అంత అర్హతను సంపాదించుకోలేదు అని అర్థం. అంత అర్హుడుగా నువ్వు మారు. అతను కోటేశ్వరుడు, నువ్వు కాదు. ఎందుకు కాదు? ఆ అర్హత నీ దగ్గర ఇంకా రాలేదు, ఆ మార్పు ఇంకా నీలో రాలేదు. యు బిల్డ్ యువర్ సెల్ఫ్. నీ లోపల ఆ పాలిటిక్స్ తెచ్చుకునే ప్రయత్నం చేయి. అర్థమవుతుందా? మిల్కా సింగ్ కదా నీకు తెలుసు. మిల్కా సింగ్ ద ఫ్లయింగ్ సిక్. మిల్కా సింగ్ సినిమా చూశాను కాబట్టి తెలిసిన వాళ్ళు ఎంతమంది? అలాగే తెలుస్తుంది, ఇంకెలా తెలుస్తుంది? మిల్కా సింగ్ ద ఫాస్టెస్ట్ రన్నర్. ద ఇండియాకి ప్రపంచంలో గొప్ప గుర్తుకు తెచ్చిపెట్టిన వ్యక్తి మిల్కా సింగ్. నేను ఇప్పుడు మిల్కా సింగ్ ఎలా సక్సెస్ అయ్యాడో చెప్తాను. మిల్కా సింగ్ లో మిమ్మల్ని మీరు చూసుకోండి. మిల్కా సింగ్ ఎలా సక్సెస్ అయ్యాడు? మిల్కా సింగ్ అనేక సారి గోల్డ్ మెడల్స్ వచ్చాయి. మిల్కా సింగ్ ఎన్నో మెడల్ సంపాదించాడు. ప్రపంచానికి భారతదేశం మరోసారి పరిచయం చేసిన వ్యక్తి మిల్కా సింగ్. ఎలా సార్ మిల్కా సింగ్ ఎలా సక్సెస్ అయ్యాడు? 3 సీక్రెట్స్. ఏం జరిగిందో చెప్తాను, జాగ్రత్తగా వినండి. వింటారా? చెప్పాలా? మిల్కా సింగ్ ఎలా సక్సెస్ అయ్యాడు? మిల్కా సింగ్ ఇండియన్ ఆర్మీలో ఉన్నాడు, ఒక సోల్జర్ గా ఉన్నాడు. ఏమవుతుందంటే ఒకరోజు ఆర్మీ వాళ్ళందరి ఆఫీసర్ పిలిచేసి మార్నింగ్ స్పీచ్ ఇస్తున్నాడు. ఏమని? ఆర్మీ నుంచి స్పోర్ట్స్ కోటా కోసం కొంతమందిని సెలెక్ట్ చేస్తున్నాము. రేపు మార్నింగ్ రన్నింగ్ రేస్ ఉంటుంది. ఎవరైతే త్వరగా పరిగెత్తి ఫస్ట్ 10 మెంబర్స్ వస్తారో వారిని సెలెక్ట్ చేస్తాము అని చెప్పేసి స్పీచ్ ఇవ్వడం జరుగుతుంది. ఎవరికి పెద్ద ఇంట్రెస్ట్ ఏం లేదు. స్పోర్ట్స్ కోటా అంట, సెలెక్ట్ అవుతారంట, 10 కిలోమీటర్లు పరిగెత్తాలంట, ముందు పరిగెత్తిన 10 మందికి సెలక్షన్ ఉంటుందంట అని చెప్తున్నారు. అనౌన్స్ చేసిన ఆఫీసర్ అనౌన్స్ చేసేసాడు. అతను పక్కకి వెళ్ళిన తర్వాత ఇంకొక ఆఫీసర్ వచ్చేసి అంటాడు, మరి ఇంకొక అనౌన్స్మెంట్, ఎవరైతే సెలెక్ట్ అవుతారో 10 మంది, ఆ 10 మందికి రేపు నుంచి డైట్ చార్ట్ వేరుగా ఉంటుంది. వాళ్ళకి స్పెషల్ గా ప్రతిరోజు ఉదయం ఒక గ్లాసు, సాయంత్రం ఒక గ్లాసు పాలు ఇవ్వడం జరుగుతుంది అంటారు. ఏంటి ఏమిస్తారట? పాలు ఇస్తారంట. ఈ పాలు ఎక్స్ట్రా ఇస్తారు ఒక గ్లాస్ అనేసరికి మిల్కా సింగ్ చెవులు ఇలా పెద్దగా పాలు ఇస్తారా, ఎక్స్ట్రా ఒక గ్లాస్ ఇస్తారా? చిన్నప్పుడు నుంచి పాలంటే పిచ్చి. మిల్కా సింగ్ ఏమంటే పిచ్చి? పాలంటే పిచ్చి. ఇప్పుడు నాకు పాలు కావాల్సిందే, నాకు ఎక్స్ట్రా గ్లాస్ పాలు కావాల్సిందే రేపటి నుంచి. ఇప్పుడు ఎందుకు పరిగెత్తాడట? పాల కోసం పరిగెత్తాడట. అర్థమవుతుందా? మిల్కా సింగ్ పరిగెత్తాలనుకున్నాడు. దేనికోసము? ఏం జరిగిందో చూద్దాం. 2 రోజు మార్నింగ్ స్టార్ట్ అయింది, అందరూ పరిగెడుతున్నాడు. మిల్కా సింగ్ పరిగెడుతున్నాడు. మిల్కా సింగ్ మిల్క్ కోసం పరిగెడుతున్నాడు. దానికి మిల్క్, పాలు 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 పరిగెత్తు పరిగెత్తు చాలా దూరం వెళ్ళాలి కదా. మధ్యలో అలిసిపోయి పడిపోయాడు. పడిపోతే వెనక నుంచి వచ్చేవాడు, ఏంట్రా మిల్కా సింగ్ పడిపోయాడు, ఏ పాలొద్దా?
పాలు అని పరిగెత్తి టాప్ 10 లో వచ్చేసాడు. టాప్ 10 లో వచ్చేసాడు. వాట్ ఇస్ ద లెర్నింగ్ పాయింట్? ఫోకస్ ఆన్ గోల్. నీ ఫోకస్ నీ గోల్ మీద ఉంటే నువ్వు సాధిస్తావు. అది పాలైనా, టీ అయినా, కాఫీ అయినా, ర్యాంక్ అయినా. నీకు గోల్ ఉందా? ఆ గోల్ మీద నీ ఫోకస్ ఉందా? మిల్కా సింగ్ సక్సెస్ అయ్యాడంటే తన గోల్ పాల గ్లాస్. ఆ పాల గ్లాస్ మీద తన ఫోకస్ పెట్టాడు కాబట్టి సక్సెస్ అయ్యాడు. ఫస్ట్ పాయింట్. అసలు నీ గోల్ ఉందా? తనకైతే పాలు ఉన్నాయి, నీకేమైనా ఉందా గోల్? ఓన్లీ ఫోకస్ చేస్తే గ్యారెంటీగా నువ్వు రీచ్ అవుతావు. ఓకే, సరే, సెలెక్ట్ అయిపోయాడు. స్పోర్ట్స్ కోటాలో సెలెక్ట్ అయిపోయాడు. ప్రాక్టీస్ మొదలవుతుంది. ప్రాక్టీస్ చాలా బాగా ప్రాక్టీస్ చేస్తున్నాడు. చాలా బాగా చిన్న టోర్నమెంట్స్ వెళ్తున్నాడు, గెలుస్తున్నాడు. ఇంకో టోర్నమెంట్ స్టేట్ లెవెల్, నేషనల్ లెవెల్ గెలుస్తున్నాడు. ఇప్పుడు ఇంటర్నేషనల్కి వెళ్ళాలి. అంతలో ఒక అమ్మాయి పరిచయం అవుతుంది. ఏమవుతుంది? ఒక అమ్మాయి పరిచయం అవుతుంది. అంతే, డిస్ట్రాక్ట్ అయిపోతాడు. అమ్మాయితో ముచ్చట్లు పెట్టడం, ప్రాక్టీస్ చేయకపోవడం, ఎప్పుడు అమ్మాయి గురించి ఆలోచించడం. ఫోకస్ ఏమైంది? మిస్ అయింది. ఫోకస్ మిస్ అయిపోయింది. తన పెర్ఫార్మెన్స్ పోయింది. తన ట్రైనర్ చూసి చెప్పి అలిసిపోయి వీళ్ళతో కాదులే అన్న స్థాయికి వచ్చేసారు. ఎప్పుడైతే ఫెయిల్యూర్ మీద ఫెయిల్యూర్ చూస్తున్నాడో, ట్రైనర్ చెప్తున్నాడు, చివరికి అమ్మాయి కూడా హ్యాండ్ ఇచ్చిందో, అప్పుడు రియలైజ్ అవుతాడు. తప్పు చేశాను. జరిగితే చెప్తానండి, తప్పు చేశాను. ఇంకొకసారి డిస్ట్రాక్ట్ అవ్వను. హీ అవాయిడ్స్ డిస్ట్రాక్షన్స్. నువ్వు కూడా డిస్ట్రాక్ట్ అవుతున్నావు. ఎక్కడ? సోషల్ మీడియాలో డిస్ట్రాక్ట్ అవుతున్నావా? కామెడీ షోస్ లో డిస్ట్రాక్ట్ అవుతున్నావా? ఇన్స్టాలోనా, రీల్స్ లోనా, షార్ట్స్ లోనా, ఫ్రెండ్స్ తోనా? ఎక్కడ డిస్ట్రాక్షన్ అవుతుంది? నీ డిస్ట్రాక్షన్స్ ఐడెంటిఫై చేయి. నీ గోల్ ని నీకు దూరం చేసే విధంగా నేను డిస్ట్రాక్ట్ చేస్తున్నారు, చెడగొడుతున్నారు, దాన్ని కట్ చేయి. అర్థమవుతుందా? అవాయిడ్ డిస్ట్రాక్షన్స్. ఆ తర్వాత తన ట్రైనర్ దగ్గరికి వెళ్తాడు. ఏమంటాడు తెలుసా? సార్, ఇప్పుడు నేషనల్ కోసం ఆడుతున్నాం కదా, వరల్డ్ ఛాంపియన్ టాప్ వరల్డ్ రికార్డ్ ఏంటో చెప్పండి సార్ అడుగుతాడు. ట్రైనర్ కింద నుంచి పైకి చూసి, ఏంటి వరల్డ్ రికార్డ్ కావాలా నీకు? నువ్వు నేషనల్ లోనే గెలవడం కష్టంగా ఉంది, నువ్వు వరల్డ్ రికార్డ్ అడుగుతున్నావు. ఎస్ సార్, వరల్డ్ రికార్డ్ ఏంటి సార్? టాప్ ర్యాంక్ ఏంటి సార్? నీకు అవసరం లేదు, వదిలేసి. నో సార్, వరల్డ్ రికార్డ్ ఏంటి చెప్పండి సార్. ఇప్పుడు అంటాడు 400 మీటర్స్ ఇన్ 45.9 సెకండ్స్. 400 మీటర్స్ 45.9 సెకండ్స్ లో పరిగెత్తడము. దిస్ ఇస్ వరల్డ్ రికార్డ్. అప్పుడు తను ఏం చేస్తాడంటే ఒక పేపర్ మీద రాసుకుంటాడు 45.8 సెకండ్స్ అని టార్గెట్ పెట్టుకుంటాడు. 45 మీటర్స్ పరిగెత్తడం, 400 మీటర్స్ పరిగెత్తడం. ఇంకా ప్రాక్టీస్ మొదలవుతుంది. ఒకే లక్ష్యం, 400 మీటర్స్ పరిగెత్తాలి. ఎంత? 45.8 సెకండ్స్ లో పరిగెత్తాలి 400 మీటర్స్. ఇక రెండో రోజు ప్రాక్టీస్ మొదలు పెడతాడు. ప్రాక్టీస్ చేస్తుంటాడు. తను ప్రాక్టీస్ చేస్తుంటే తను తొడుక్కున్న బనీని తీసి పిండడానికి మగ్గు పెట్టుకున్నాడు. మగ్గులో చోట పిండేవాడు. మగ్గు నిండిపోయింది. ఆ తర్వాత రోజులు గడుస్తున్నాయి, వారాలు గడుస్తున్నాయి. ప్రాక్టీస్ తర్వాత చెమట తీసి బనీని తీసి చెమట పెట్టాలని మగ్గు తీసి బకెట్ పెట్టుకోవడం మొదలు పెట్టాడు. బకెట్ నింట మొదలవుతుంది. అంటే ఏంటో తెలుసా? హీ రేజ్డ్ హిస్ స్టాండర్డ్స్. తన స్టాండర్డ్స్ పెంచాడు, తన కష్టాన్ని పెంచాడు, తన శ్రమని పెంచాడు. ఏ కష్టం చేస్తున్నాడు అదే కష్టం కాదు, అంతకన్నా ఎక్కువ కష్టపడడం మొదలుపెట్టాడు. ఈ రేజ్ స్టాండర్డ్స్. ఫైనల్ గా 45.9 సెకండ్స్ లో వరల్డ్ రికార్డ్ ఉంటే తను చేయాల్సింది 45.8 సెకండ్స్ కదా. కానీ అదే 400 మీటర్స్ జస్ట్ 45.6 సెకండ్స్ లో కొట్టి పడేస్తాడు. వరల్డ్ రికార్డ్. ఎలా సార్? ఎలా చేయగలిగాడు? హౌ? ఫస్ట్ డిస్ట్రాక్షన్స్ ని కట్ చేశాడు. అవునా? గోల్ మీద ఫోకస్ చేశాడు, డిస్ట్రాక్షన్స్ ని కట్ చేశాడు. వాడు తన స్టాండర్డ్స్ పెంచుకున్నాడు. మీకు సక్సెస్ సీక్రెట్ చెప్తాను. డామ్ షూర్ సక్సెస్ సీక్రెట్ ఏంటో తెలుసా? డైలీ 1 స్టెప్ ఎక్స్ట్రా ఇస్ ద సక్సెస్ ఫార్ములా. డైలీ 1 స్టెప్ ఎక్స్ట్రా. ప్రతిరోజు ఒక అడుగు పెంచండి, ప్రతిరోజు శ్రమ పెంచండి, ప్రతిరోజు ఒక అడుగు ముందుకేయండి, ప్రతిరోజు స్కిల్స్ కూడా పెంచుకుంటే వెళ్ళండి.
ప్రతి రోజుకి, నిన్నటికి ఇవాటికి రేపటికి ఎల్లుండికి చేంజ్ ఉండాలి, చేంజ్ ఉండాలి. కరెక్ట్ గా ఫోకస్ చేస్తే 1 year 2 years చాలు సార్ లైఫ్ మొత్తం టర్న్ అయిపోవడానికి. షార్ట్ టర్మ్ లో లైఫ్ కంప్లీట్ గా టర్న్ చేసేయచ్చు మనం ఫోకస్ చేసి. మన స్కిల్స్ పెరుగుతాయి, కేపబిలిటీస్ పెరుగుతాయి, మన నాలెడ్జ్ పెరుగుతుంది, ఇంటెలెక్చువాలిటీ పెరుగుతుంది, మన ఇంటర్నల్ పర్సనాలిటీలో మార్పు వచ్చేస్తుంది. ప్రపంచం మనల్ని గుర్తించడం మొదలు పెడుతుంది. ఫోకస్ చేయండి. ఇప్పటివరకు చేయలేంటో తెలుసా, ఫోకస్ చేయాలి మన మీద. మనం అందరి గురించి ఆలోచిస్తాం, అందరినీ చూస్తాం, అందరి గురించి మాట్లాడుకుంటాం, మన గురించి మనం మాట్లాడుకోం. నా గురించి నేను ఆలోచించాను. దట్ ఇస్ ద ప్రాబ్లం, దట్ ఈస్ ద ప్రాబ్లం. అర్థమవుతుందా? సో ఒక మాట చెప్పండి, నేను చెప్పింది చేస్తారా మీరు? ఇప్పుడు ఒకటి చెప్తారా, చేస్తారా? హలో, చేస్తారా? నిజాయితీగా చేస్తారా? నిజంగా చేస్తారా? నిజాయితీగా. నిజాయితీ అంటే ఏంటి? నిజాయితీగా చేయడం అంటే ఏంటి? చెప్పిందే చేయాలి, లోపల నుండి బయట ఉండకూడదు. ఒకరు చూస్తుంటే చేస్తాను, చూడకపోతే చేయను, అది కాదు. చూడండి, అందరు కళ్ళు మూసుకోండి. చేస్తాను కదా, కళ్ళు మూసుకోండి. ఎలా కళ్ళు మూసుకోవాలంటే కంప్లీట్ చీకటి ఉండాలి, ఏది కనపడకూడదు. నిజాయితీగా కళ్ళు మూసుకోండి. సార్ మీకే చెప్తుంది కూడా, అందరికీ ప్లీజ్ కళ్ళు మూసుకోండి. అందరూ కూడా ప్లీజ్ క్లోజ్ యువర్ ఐస్. కళ్ళు మూసుకొని ఏం చూడాలంటే చీకటిని చూడండి, డార్క్నెస్ చూడండి, బ్లాక్నెస్ చూడండి, డార్క్నెస్ చూడండి, బ్లాక్నెస్ చూడండి, చీకటి చూడండి, నలుపు చూడండి, నలుపు చూడండి, ఫోకస్ గా చూడండి. ప్రతి ఒక్కరికి చెప్తున్నాను సార్, ప్రతి ఒక్కరికి చెప్తున్నాను. నేను పిల్లాన్ని కాదు కదా, నేను స్టూడెంట్ కాదు కదా అనుకోబాకండి. లైఫ్ టైమ్ మన స్టూడెంట్స్. ప్లీజ్ క్లోజ్ యువర్ ఐస్. ఎస్, క్లోజ్ యువర్ ఐస్. ఇప్పుడు నేను చెప్పింది చేయండి. ఏంటది అంటే, ఈ భూమి మీద ఉన్నటువంటి ఒక ముగ్గురు మనుషులు, బ్రతికి ఉన్న వాళ్ళు ముగ్గురు మనుషులు, మీరు బాగా ఇష్టపడే ఒక ముగ్గురిని గుర్తు చేసుకోండి. మొదటి స్థానంలో ఎవరు? పేరు, ఫేస్. రెండో స్థానంలో పేరు, అతని ముఖం. మూడో స్థానంలో అతని పేరు, అతని ఫేస్. గుర్తు చేసుకోండి. మీరు చూడాలి, వాళ్ళ ఫేస్ చూడాలి. మొదటి స్థానంలో ఎవరున్నారు, రెండో స్థానంలో ఎవరున్నారు, మూడో స్థానంలో ఎవరున్నారు? మీరు బాగా ఇష్టపడే ఆ ముగ్గురు బ్రతికున్న వాడై ఉండాలి. మనుషులు భూమి మీద ఉన్నవారు ముగ్గురే గుర్తు చేసుకోండి. వాళ్ళ ఫేస్ చూడండి క్లియర్గా. ఎస్, ఇప్పుడు అడుగుతారు అండి. ఎస్, మీరు బాగా ఇష్టపడే వాళ్ళని గుర్తు చేసుకుని వాళ్ళ ఫేస్ చూసే అవకాశం మీకు ఇచ్చినందుకు నాకు క్లాప్స్ కొట్టరా? థ్యాంక్స్ చెప్పాలా? అవసరం లేదా? మీకు ఇష్టపడే వాళ్ళని గుర్తు చేపించాను కదా నేను. ఇప్పుడు చెప్పండి, మీరు గుర్తు చేసుకున్న ఆ ముగ్గురులో ఫస్ట్ పర్సన్, సెకండ్ పర్సన్, థర్డ్ పర్సన్, ఆ ముగ్గురులో సార్ నేను గుర్తు చేసుకున్న ఆ ముగ్గురులో మా అమ్మ ఉంది సార్ అని వాళ్ళు చేయలేపండి. ఓ, మీ మమ్మీ ఉంది ఆ ముగ్గురులో. వెరీ గుడ్. నెక్స్ట్ సార్, నేను గుర్తు చేసుకున్న ఆ ముగ్గురులో ఫస్ట్, సెకండ్, థర్డ్ పర్సన్స్, ఆ ముగ్గురులో మా నాన్న ఉన్నాడు అని వాళ్ళు చేయలేపండి. వావ్, నైస్, వెరీ గుడ్. తర్వాత సార్, నేను గుర్తు చేస్తున్నా ఆ ముగ్గురులో మా తమ్ముడు ఉన్నాడు అని వాళ్ళు చెప్పండి. తమ్ముడు. వెరీ గుడ్, వెరీ గుడ్, సూపర్. తమ్ముడు కూడా ఉన్నాడు. సార్, నేను గుర్తు చేస్తున్నా ఆ ముగ్గురులో మా చెల్లి అనేవాళ్ళు. వెరీ గుడ్, చెల్లి కూడా ఉన్నారు. వెరీ గుడ్. ఆ ముగ్గురులో మా అన్న లేదా అక్క ఉన్నారనే వాళ్ళు. వావ్, వెరీ గుడ్, నైస్. సార్, నేను గుర్తు చేస్తున్నా ఆ ముగ్గురులో నా వైఫ్ ఉందనే వాళ్ళు చేయలేపని. వావ్, ఇది కూడా రెడీ చదవలేదు.
అమ్మా మీరు గుర్తు చేసిన ముగ్గురు మీ హస్బెండ్ ఉన్నాడు అని వాళ్ళు చేయలేపండి. వావ్, వెరీ గుడ్, వెరీ గుడ్. అయితే మీ అడుగుతాను, మీరు గుర్తు చేస్తున్న ముగ్గురులో మీ కూతురు మీ కొడుకు ఉన్నాడని వాళ్ళు చేయలేపండి. వెరీ గుడ్. ఇప్పుడు నా ప్రశ్న ఏమిటంటే, మీరు గుర్తు చేస్తున్న ముగ్గురులో ఫస్ట్, సెకండ్, థర్డ్, ఈ ముగ్గురులో సార్ నేను గుర్తు చేసిన ముగ్గురు నేను ఉన్నాను అని చేయలేపండి. నేను అంటే షఫీ కాదు, మీరే. మీరు గుర్తు చేసిన ముగ్గురులో మీరు ఉన్నారు సార్, నన్ను నేను ఇష్టపడుతున్నాను, నన్ను నేనే గుర్తు చేసుకున్నాను అనేవాళ్ళు ఎంతమంది? దిస్ ఇస్ ద ప్రాబ్లం. అస్సలు సమస్య ఇక్కడ ఉంది. మనం అందరినీ ఇష్టపడతాం, మనల్ని మనం ఇష్టపడం. అక్కడ ఉంది ప్రాబ్లం. అది అర్థమవుతుందా? ఈ ప్రపంచంలో అందరినీ ఇష్టపడుతున్నాం, కానీ మనల్ని మనం ఎప్పుడో మర్చిపోయాం. మనల్ని మనం పట్టించుకోవడం మర్చిపోయాం, ఇష్టపడడం మర్చిపోయాం. నాకేం ఇష్టమో నాకు తెలియదు, నాకేం కావాలో నాకు తెలియదు, నేను ఎలా ఉండాలో నాకు తెలియదు. అసలు నా గురించి నేను ఎప్పుడో మర్చిపోయాను. అందరి గురించి బతకడం మొదలు పెట్టేశాను. అవునా కదా చెప్పండి, నిజమా కదా? చివరికి ఎక్కడ దాకా వచ్చామంటే నేనేమైపోయినా పర్లేదు కానీ నా కుటుంబం బాగుంటే చాలు అన్న స్థాయికి వచ్చేసాం. అవునా? నువ్వేమైపోయినా పర్లేదేంటి, నువ్వు ఉంటేనే కదా నీ కుటుంబాన్ని చూసుకునేది. నువ్వు లేకపోతే ఎవరు చూసుకుంటారు? నువ్వే కదా ఉండాల్సింది. నువ్వు బాగుంటేనే కదా చూసుకునేది. ఎసార్నో అసలు విషయం ఏంటంటే, నువ్వు ఇష్టపడాల్సిన మొట్టమొదటి వ్యక్తే నువ్వై ఉండాలి. దట్ ఈస్ ద రూల్. నువ్వు ఇష్టపడే మొట్టమొదటి వ్యక్తే నువ్వై ఉండాలి. నిన్ను నువ్వు అమితంగా ఇష్టపడాలి. నిన్ను నువ్వు ఇష్టపడి నీ లైఫ్ ఎలా ఉండాలి, నువ్వు ఎలా ఎదగాలి, నువ్వు ఎలా ఉండకూడదు. నిన్ను నువ్వు కనుక ఇష్టపడడం మొదలు పెడితే నిన్ను నువ్వు మోసం చేసుకోలేవు, నీ టైం నువ్వు వేస్ట్ చేయలేవు, నీకు ఇచ్చుకుంటావు, నీ లైఫ్ నువ్వు డిజైన్ చేసుకుంటావు, నీ పర్సనాలిటీ నువ్వు బిల్డ్ చేసుకుంటావు, నీ లైఫ్ నువ్వు డిజైనింగ్ మీద నువ్వు ఫోకస్ పెడతావు. సార్ నో, అది లేదు కాబట్టి లైఫ్ ఇలా ఉంది. ఫస్ట్ ప్లేస్ లో మనల్ని మనం ఇష్టపడాలి. సార్ న్యూ ఇయర్ అయిపోయి ఎన్ని రోజులైంది జర్నీ స్టార్ట్ చేసి? మనం దాటిపోయింది కదా, 40 days అయిపోయింది కదా ఆల్మోస్ట్. అయితే December 31st నైట్, January 1st రోజున విష్ యూ హ్యాపీ న్యూ ఇయర్ అని ఎంతమంది చెప్పారు? అందరూ చెప్పారు కదా? చెప్పలేదా? విష్ యూ హ్యాపీ న్యూ ఇయర్ అని కనీసం 10 మందికి చెప్పారని వాళ్ళు చేయలేపండి. సార్ విష్ యూ హ్యాపీ 10 మందికి చెప్పారంటే 10 మంది రిలేషన్స్ మీకు ఉన్నాయని ఎంతమంది చెప్పారా? కనీసం ముగ్గురికైనా చెప్పారా లేదా? కానీ ఒక్కళ్ళకి చెప్పలేదు మీరు. ఎవరికి విష్ యూ హ్యాపీ న్యూ ఇయర్ అంటే ఏంటో తెలుసా? ఐ అంటే నేను, విష్ అంటే కోరుకుంటున్నాను, యు నీ గురించి, హ్యాపీ సంతోషకరమైన కొత్త సంవత్సరాన్ని నేను కోరుకుంటున్నాను. నీ కోసము సంతోషాలతో నిండిన కొత్త సంవత్సరాన్ని. అందరి కోసం సంతోషాలతో కోరుకున్న కొత్త సంవత్సరాన్ని కోరుకున్నావు, నీ కోసం నువ్వుకున్నావా? ఐ విష్ మీ హ్యాపీ న్యూ ఇయర్ చెప్పున్నావా? చెప్పలే కదా? చెప్తున్నావా? చెప్పుకోవాలని ఆలోచన కూడా లేదు కదా. ఎప్పుడో మర్చిపోయాం. మనల్ని మనం గుర్తుపెట్టుకొని మనం ప్రేమించుకోవడం మొదలు పెట్టాలి. చూడండి, ఒకసారి ఏమైందంటే డాక్టర్ APJ అబ్దుల్ కలాం గారు ఒక స్కూల్కి వెళ్తారు. ఆ స్కూల్లో స్పీచ్ ఇస్తారు, 20 నిమిషాలు మాట్లాడతారు. స్పీచ్ అయిపోయిన తర్వాత ఒక్కొక్క స్టూడెంట్ వచ్చేసి సార్ ప్లీజ్ సార్ ఆటోగ్రాఫ్ సార్ అని చెప్పి అందరూ ఆటోగ్రాఫ్ రావడం మొదలు పెడతారు. పిల్లలందరూ వస్తున్నారు, ఆటోగ్రాఫ్ అడుగుతున్నారు. APJ అబ్దుల్ కలాం గారు చాలా ఓపిక పేషెన్సీగా నవ్వుతూ ఒక్కొక్కరికి ఆటోగ్రాఫ్ రాసిస్తున్నారు. ఓకేనా? అందరూ వస్తున్నారు, క్లాస్ రూమ్ లో ఉన్న పిల్లలందరూ. ఒక్కరు మాత్రం రావట్లే, వాడు వెనకనే కూర్చున్నాడు, అందరినీ అబ్జర్వ్ చేస్తున్నాడు. APJ అబ్దుల్ కలాం గారు వాడిని చూస్తున్నారు. ఏంటి వీడు రావట్లేదు, ఏంటి వీడు ఆటోగ్రాఫ్ అడగట్లేదు, అందరూ ఎగబడుతున్నారు కదా, వీడేంటి రావట్లేదు అన్న ఆలోచనలో ఉన్నారు. వీళ్ళందరూ వెళ్ళిపోయిన బాబు వస్తాడు. వచ్చాడు, సార్ నేను పెద్దవాడిని మీలో అవుతాను సార్ అంటాడు. నేను పెద్దవాడిని మీలో అవుతాను సార్ అంటాడు. ఎంత పెద్ద మాట! ఈ మాట విని డాక్టర్ APJ అబ్దుల్ కలాం గారు వెరీ గుడ్ శభాష్ అని ఉంటారా లేదా? ఏ సార్ నో అనలేదు. ఏమన్నారంటే నో అన్నారు. నో వద్దు, నాలా తయారవద్దు, నీకు నాలా తయారయ్యా
తయారయ్యాను, నువ్వు నీలా తయారవు అంటారు. ఏమన్నారు? నేను నాలా తయారయ్యాను, నువ్వు నీలా తయారవు. అసలు నీ ప్యాషన్ ఏంటో, నీ స్కిల్స్ ఏంటో నువ్వు గుర్తించు. నీలో ఉన్న స్కిల్ తగ్గ తయారు, వేరే ఉండే కాపీ కొట్టబాకు అన్నారు. అర్థమవుతుందా? నువ్వు నీలా తయారు అంటే